ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు 4వ రోజు 4వ అధ్యాయం. అందరికీ స్వాగతం. దివ్య జ్ఞానము, జ్ఞాన కర్మ సన్యాస యోగము అని ఈ అధ్యాయానికి పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ ఈ 4వ అధ్యాయము మరి జ్ఞాన కర్మ సన్యాస యోగము అని దీన్ని కూడా అంటాము, దివ్య జ్ఞానము. అయితే జ్ఞాన కర్మ సన్యాస యోగం అని కూడా ఈ అధ్యాయానికి ఒక పేరు ఉన్నది. సో మొట్టమొదటిగా ఇది సో దివ్య జ్ఞానము, జ్ఞాన కర్మ సన్యాస యోగము ఇక్కడ కనిపిస్తుంది కదా. అది ఈ ప్రతి అధ్యాయానికి యోగం అని పేరు. ఒక యోగం అంటే భగవంతుడితో సంబంధాన్ని పెట్టుకోగలగటం, కనెక్షన్ పెట్టుకోగలగడం. ప్రతి అధ్యాయానికి యోగం అనే పేరు ఎందుకుంటుంది, ఇది ప్రశ్న. ఎవరైనా సమాధానం చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేసి చెప్పండి. ఎందుకు అంటే ఈ ప్రశ్నకు సమాధానం తెలియాలి. ప్రతి అధ్యాయానికి యోగం అని ఎందుకుంది, యోగా అంటే ఏమిటో చెప్తున్నాము, ఏమిటి భగవంతుడితో కనెక్షన్ అని. ప్రతి అధ్యాయానికి యోగం అని ఎందుకు పేరుంది, ఇది మరి తప్పనిసరిగా మీరు తెలుసుకోవాల్సిన విషయం అని చెప్పి మొదటి క్లాస్ నుంచి చెప్పుకుంటున్నాము. కాబట్టి ఆలోచించి ఎవరికైనా గుర్తుంటే ఆన్సర్ని టైప్ చేయండి. సో ఈ 4వ అధ్యాయమైన జ్ఞాన కర్మ సన్యాస యోగము, దివ్య జ్ఞానము మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం. అయితే 3వ అధ్యాయంలో నిన్న కర్మయోగంలో ఏం చూసాం, కర్మ చెయ్యాలా వద్దా అనే విషయం ఒకటి. అయితే నిష్కామ కర్మ అనేది ఏమిటి అన్నది చూసాము. నిష్కామ కర్మయోగం అంటే ఏమిటి, అది కూడా ఒక ప్రశ్న. నెక్స్ట్ ప్రశ్న, యోగా అంటే ఏమిటి, ప్రతి అధ్యాయానికి యోగం అంటే ఏమిటి అనేది ఒక ప్రశ్న. అయితే నిష్కామ కర్మయోగం అంటే ఏమిటి,
నిష్కామ అంటే నిన్న చూసాం ఇది. కామం అంటే కోరిక, నిష్కామ అంటే కోరిక లేకుండా అని అర్థం. కోరిక లేకుండా అంటే దేని మీద కోరిక లేకుండా, పని చేసేటప్పుడు ఆ పనిలో నుంచి వచ్చే రిజల్ట్ మీద కోరిక లేకుండా ఉంటే అసలు పనే చేయం కదా. ఏదన్నా కావాలని అనిపిస్తేనే కదా పని చేసేది అని మనందరికీ మామూలుగా వచ్చే సందేహమే అది. అయితే మరి నిష్కామ అంటే అర్థం ఏమిటి అంటే కోరిక లేకుండా అని మీనింగ్ చెప్పుకున్నాము. మరి దేని మీద కోరిక లేకుండా అంటే మరి న్యాచురల్గా ఒక పని చేసేటప్పుడు పని మీద కోరిక లేకుండా అంటే దాని అర్థం ఏంటంటే ప్రతిఫలం మీద కోరిక లేకుండా అని అర్థం. ఆ పని నుంచి వచ్చే ప్రతిఫలం మీద కోరిక లేకుండా. ఇదేమిటి, పని చేస్తే ప్రతిఫలం కోసమే కదా చేస్తాము, ప్రతిఫలం లేకుండా కోరిక ఏమిటి అనేటటువంటి మళ్ళీ పెద్ద సందేహం వస్తుంది. కానీ ఇక్కడ ప్రతిఫలాన్ని వదులుకోమనడం లేదు, తీసుకోమనే అంటున్నారు, ఫిజికల్గా వదులుకోమనడం లేదు. కానీ ఎలాంటి ప్రతిఫలమైనా ఆ ప్రతిఫలం మీదే మైండ్ పెట్టి కావాలి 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 అనే ఆ కోరికతో ఉండే స్వభావాన్ని వదులుకో. ఇది నా బాధ్యత అనుకుని పనులు చెయ్యి. ఏ పని చేసినా ఇది నా డ్యూటీ, నీ డ్యూటీయే నువ్వు చెయ్యి. నీ డ్యూటీ కానీ కాదు, నీ డ్యూటీలు నువ్వు సక్రమంగా భగవంతుడికి నచ్చే విధంగా చెయ్యి. అంతవరకు నువ్వు కరెక్ట్గా చెయ్యాలి. అది విజయవంతం అవ్వాలనే చెయ్యాలి. ఒకవేళ విజయవంతం కాకపోతే నువ్వు దుఃఖంతో కృంగిపోవద్దు, విజయవంతమైతే గర్వంతో ఉబ్బిపోవద్దు, పొంగిపోవద్దు. ఏదైనా సమత్వంతో ఉండటం నేర్చుకో. అది ప్రతిఫలాసక్తి వదులుకోవడము అంటే. పనిని సక్రమంగా నిర్వర్తించి ఆ తరువాత ఆ పని వల్ల వచ్చే లాభమైన నష్టమైన సమత్వంతో స్వీకరించు. లాభమైతే పొంగిపోవద్దు, నష్టమైతే దుఃఖంతో కృంగిపోవద్దు అని చెప్తున్నారు. సో నిన్న మనం ఏమనుకున్నాం, ప్రాక్టికల్గా కూడా ఇది ఎంతో ఉపయోగకరం మనకి. ఎందుకు, ఇప్పుడు దుఃఖంతో ఏదైనా నష్టం వస్తే కృంగిపోయి మనం చేయగలిగింది ఏమిటి? ఇంకా ముందు ముందు విజయవంతంగా పనులు చేసే శక్తిని కూడా ఆ దుఃఖం వల్ల కోల్పోతాం. కాబట్టి మనం ఏది జరిగినా సరే దాన్ని మనం దుఃఖించినంత మాత్రాన ఆ నష్టం తరిగిపోదు, మనకేమీ లాభం రాదు. కాబట్టి మనం చేయవలసింది ఎలాగూ చేయక తప్పదు, మళ్ళీ మనం ముందు సాగిపోవడానికి. కాబట్టి అలాగే లాభం వచ్చిందంటే గర్వపడద్దు, మరీ విపరీతంగా పొంగిపోవద్దు, ఆ గర్వం వద్దు, ఏది వద్దు. ఏదైనా భగవంతుడు ఇచ్చిన ప్రసాదం అని సమత్వ మెంటాలిటీతో ఉండు అని చెప్తున్నారు. అలాంటి మెంటాలిటీతో ఉంటే మరి మనకే మనశ్శాంతి. కాబట్టి అది నిష్కామ కర్మ. కోరిక లేని కర్మ అంటే ప్రతిఫలాసక్తి లేని కర్మని నిష్కామ కర్మ అంటారు. అలాగని వచ్చిన ప్రతిఫలాన్ని వదులుకోమనడంలా, ఫిజికల్గా తీసుకో, కానీ ఏ రకంగా తీసుకుంటావు? లాభం వస్తే పొంగిపోయి గర్వపడొద్దు, నష్టం వస్తే కృంగిపోయి దుఃఖించవద్దు. సమత్వంతో ఉండు. ఏది జరిగినా నువ్వు చేయవలసింది సక్రమంగా చేయి, ఆ తర్వాత ఏది జరిగినా నువ్వు సమత్వంతో ఉండటం నేర్చుకో. ఇదే కర్మయోగం, ఇంకా వేరే ఏం లేదు. ఈ రకంగా నువ్వు కనుక పనులు చేసావంటే నీ కర్మబంధాలు ఉండవు, అప్పుడు నీకు మోక్షానికి అర్హత వస్తుంది. అదే కర్మకాండతో కర్మయోగం. నీ బాధ్యతలు నిర్వర్తిస్తూనే నువ్వు ఈ రకంగా నువ్వు మోక్షానికి అర్హుడవు కావచ్చు. నువ్వు జ్ఞానయోగంతో పెద్ద అన్ని చదివేసి అలా తెచ్చుకోక్కర్లేదు. నువ్వు ధ్యానయోగంతో మెడిటేషన్లు అవి చేసి తెచ్చుకోక్కర్లేదు. నువ్వు చేయవలసిన నీ బాధ్యతల్ని నువ్వు సక్రమంగా నిర్వర్తించి తర్వాత ఏది జరిగినా కూడా సమత్వంతో ఉండటం గనక నువ్వు చేయగలిగితే అదే కర్మయోగం. ఆ తర్వాత ఏం చెప్పారు, లీడ్ బై ఎగ్జాంపుల్. అంటే నువ్వు ఒక ఉదాహరణగా అవతల వాళ్ళకి ఉదాహరణగా నీ జీవితాన్ని నువ్వు గడుపు. నిన్ను చూసి అవతల వాళ్ళు నేర్చుకునేటట్లుగా చెయ్యి, అంతేగాని తప్పు మార్గంలో కాదు అని. యద్యద్ ఆచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః అన్నారు. శ్రేష్ఠులు గొప్పవాళ్ళు చూసాం ఈ శ్లోకం నిన్న. గొప్పవాళ్ళు ఏ ఏ పనులు చేస్తే జనులందరూ కూడా దాన్ని ఫాలో అవుతారు. తత్తద్దేవేతరో జనః యత్ సయత్ ప్రమాణం కురితే, అతని ఏ ప్రమాణాలు అయితే పెడతాడో, ఏ స్టాండర్డ్స్ అయితే పెడతాడో లోకస్తదను వర్తతే, లోకమంతా కూడా దాన్ని ఫాలో అవుతారు. అంటే శ్రేష్ఠులు గొప్పవాళ్ళు ఏ రకంగా ప్రవర్తిస్తే అందరూ అలాగే ప్రవర్తిస్తారు. కాబట్టి మనం కూడా ఒక గొప్పవాళ్ళు అంటే ఏదో పెద్ద ఇదని కాదు, చెప్పింది ఫాలో అయ్యేటటువంటి
శక్తి ఉన్నప్పుడు, అటువంటి డిసిప్లిన్ ఉన్నప్పుడు. సో ఇలా మనం ఏది చేసినా సమత్వంతో ఉండగలిగినప్పుడు, ఆ తర్వాత అన్నిటికంటే పెద్ద శత్రువు ఏదని చెప్పుకున్నాం, నిన్న ప్రాక్టీస్ కూడా చేశాం ఈ శ్లోకాన్ని. కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశను మహాపాప్మ విధ్యేనమిహ వైరిణం. కామయేష క్రోధయేష, కేవలం కామం వల్లే, దాని ద్వారా వచ్చే క్రోధం వల్లే. రజోగుణ సముద్భవ, రజోగుణం వల్ల పుట్టింది ఈ కామము, తద్వారా కోపం. అది ఎలాంటిదంటే మహాశనం అంటే మహా దురాశాపూర్వకమైనది, మహాపాపాత్మకరమైనది. విధ్యేనం, తెలుసుకో, ఇహ ఈ ప్రపంచంలో వైరినం, ఇంతకంటే పెద్ద శత్రువు అనేది లేదు. ఈ కామాన్ని క్రోధాన్ని మించిన శత్రువు, అన్నిటికంటే పెద్ద శత్రువు. అంటే తెలిసి కూడా తప్పులు చేస్తారు ఎందుకు అన్న అర్జునుడి ప్రశ్నకు ఈ సమాధానం ఇచ్చారనమాట భగవంతుడు. తెలిసి కూడా తప్పులు చేస్తారని దానికి మనమే ఎగ్జాంపుల్ చెప్పుకున్నాము. లంచాలు తీసుకోవడం తప్పని తెలిసిన కోరికలు ఎక్కువైపోయి ఈ వచ్చే జీవితం చాలడం లేదు కాబట్టి లంచం తీసుకుని మన కోరికలు తీర్చుకుందామని కూడా లంచాలు తీసుకుంటాం. అది తప్పని తెలిసినా కూడా తీసుకునే వాళ్ళు ఉన్నారు. కాబట్టి అదొక ఎగ్జాంపుల్ గా చెప్తున్నా. కాబట్టి తెలిసి కూడా తప్పెందుకు చేస్తారు అంటే కామయేష క్రోధయేష అని భగవంతుడు సమాధానం చెప్పారు. ఈ కామము రజోగుణం వల్ల పుట్టిన ఈ కామం వల్లే ఇలా తెలిసి కూడా తప్పులు చేస్తున్నారు అని. ఓకే, సో ఆత్మ పరమాత్మను తెలుసుకోవడం అని సుగంధాలత మాతాజీ చెప్తున్నారు. అంటే యోగా అంటే ఏమిటన్న దానికి సమాధానం. యా, తెలుసుకోవడం అంటే తెలుసుకున్న తర్వాత అది జ్ఞానం జ్ఞేయం అవుతుంది. అయితే ఆ భగవంతుడితో ఆ కనెక్షన్ ని ఏర్పరచుకోవడం. ఓకే, వెరీ గుడ్. అయితే ప్రతి అధ్యాయానికి యోగం అని ఎందుకు పేరు వచ్చింది? ఎవ్వరూ చెప్పలేరా ఈ ప్రశ్నకు మరి సమాధానం? మనం ఇది రోజు ఈ ప్రశ్నకు సమాధానం, మరి ఎవరు దీనికి ఆన్సర్ చెప్పలేదు చాట్ బాక్స్ లో. సో చెప్తున్నాను, మళ్ళీ రేపు ఇదే ప్రశ్నను అడుగుతాను, కొంతమంది అయినా చెప్తారేమో చూద్దాం. మరి ఈరోజు దానికి సమాధానం ఏంటి అంటే, ప్రతి అధ్యాయానికి యోగం అని ఎందుకు పేరుంది? ఎందుకంటే యోగం అంటే భగవంతుడితో ఆ సంబంధాన్ని కల్పించుకోగలుగుతాం, కనెక్షన్ విత్ గాడ్ అంటున్నాం కదా. ఆ భగవంతుడితో ఆ సంబంధం అంటే మోక్షానికి అర్హత, మరి ఆయన భగవంతుని పొందగలగటం, ఆత్మ పరమాత్మని తెలుసుకోగలగటం, ఆత్మ సాక్షాత్కారం, ఇవన్నీ కూడా ఒకటే అర్థం. సో భగవంతుడితో ఈ కనెక్షన్, ఈ మోక్షానికి అర్హత అనేది ఎలా తెచ్చుకోవచ్చు అనేది ప్రతి అధ్యాయంలోనూ కూడా కనీసం ఒక శ్లోకంలో ఉంటుంది. అందుకనే ప్రతి అధ్యాయానికి కూడా యోగము అనే పేరు. భగవంతుని చేరుకోవడం ఎలా అనేది ప్రతి అధ్యాయంలో కూడా ఉంది కాబట్టి ప్రతి అధ్యాయానికి యోగా అనే పేరు ఉంది. సో ఇది నిన్న మనం చూసిన 3వ దాంట్లో ఉన్న విషయాలు కూడా ఇప్పుడు చూసాము. ఇప్పుడు 4వ అధ్యాయం జ్ఞాన కర్మ సన్యాస యోగం అంటే ఏంటో చూద్దాం. నిన్న కర్మయోగం చూసాము, దాంట్లో ఏ విషయాలు చూసాము కూడా ఇప్పుడు మళ్ళీ రివైజ్ చేశాము. ఇప్పుడు 4వ అధ్యాయం ఏంటి అంటే జ్ఞాన కర్మ సన్యాస యోగము. సో ఇది మొట్టమొదటిగా భగవాన్ వాచతో ప్రారంభం అవుతుంది. అర్హత గుణి మాతాజీ, అర్హత ఎలిజిబిలిటీ అంటే యోగా అంటే భగవంతుడిని పొందగలిగే అర్హత అనుకోవచ్చు, అలా చెప్పొచ్చు. బట్ జనరల్ గా ఉత్తి అర్హత అని కాదు, కానీ భగవంతుడిని పొందడానికి మనం పొందేటటువంటి స్థితి అని చెప్పొచ్చు. మోక్షానికి అర్హత కలిగే స్థితి అది. ఓకే, శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహం అవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. సో ఈ శ్రీకృష్ణ భగవానుడు ఏమంటున్నారు? ఈ అవ్యయమైనటువంటి ఇమం వివస్వతే యోగం, ఈ యోగాన్ని నేను వివస్వానుకు ప్రోక్త చెప్పాను, అహం నేను చెప్పాను, అవ్యయం అంటే నాశనం లేని ఈ యోగాన్ని
నేను వివస్వానుకు చెప్పాను. వివస్వాన్ అంటే ఎవరు? సూర్యుడు. కాబట్టి ముందు సూర్యుడికి చెప్పాను. వివస్వాన్ మనవే ప్రాహ. వివస్వాన్ సూర్య భగవానుడేమో మనువుకు చెప్పాడు. మను ఇక్ష్వాకవే బ్రవీత్. మనువేమో ఇక్ష్వాకుకు చెప్పాడు. కాబట్టి నశింపులేని అవ్యయం అంటే నశింపులేనిది అని. వ్యయం అంటే ఖర్చు అవడం కదా, అవ్యయం అంటే ఖర్చు లేనిది అంటే నశింపలేనిది. సో నశింపులేని ఈ యోగ శాస్త్రాన్ని నేను సూర్యదేవుడైన వివస్వానుకు బోధించాను. వివస్వానేమో దానిని మానవజాతి తండ్రి అయిన మనువుకు ఉపదేశించాడు. మనువేమో ఇక్ష్వాకుకు మళ్ళీ దానిని తిరిగి చెప్పాడు అని ఇక్కడ మనకి చిత్రంలో చూపిస్తున్నారు. భగవంతుడు సూర్యుడికి చెప్పడం, సూర్యుడు మనువుకు చెప్పడం, మనువు ఇక్ష్వాకుకు చెప్పడం. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకానేహ మహత యోగో నష్ట పరంతప. సో ఇలా పరంపరగా ప్రాప్తించింది ఈ ఈ ఈ భగవద్గీత జ్ఞానం. దీన్ని రాజర్షులందరూ కూడా ఈ రకంగా, పరంపర అంటే ఏమిటి? గురువు శిష్యుడికి చెప్పడం, ఆ శిష్యుడు మళ్ళీ తన శిష్యుడికి చెప్పడం, మళ్ళీ ఆ శిష్యుడు తన శిష్యుడికి చెప్పడం, ఇలా లైన్లో గురు శిష్యుల ద్వారా ఒక జ్ఞానం అందరికీ తరతరాలుగా ఎలా వస్తుందో దానిని పరంపర అంటాం. సో ఇలా పరంపరగా ప్రాప్తించింది ఈ భగవద్గీత జ్ఞానం. అంటే ఇక్కడ భగవద్గీత యొక్క చరిత్ర, హిస్టరీ చెప్తున్నారు. ఏమని? భగవద్గీత మనమేమనుకుంటున్నాము, ఇప్పుడే అర్జునుడికి యుద్ధంలో చెప్పారని అనుకుంటున్నాం. కానీ దీన్ని ఇంతకుముందు ఎప్పుడోనే నేను సూర్యుడికి చెప్పాను. సూర్యుడికి చెప్పి సూర్యుడు మనువు ఇక్ష్వాకు అంటే ఎప్పుడో మానవ జాతి బిగినింగ్ లోనే, ఈ ప్రపంచం సృష్టించిన బిగినింగ్ లోనే మరి ఆయన సూర్యుడికి చెప్పడం జరిగిందని అర్థం అవుతుంది కొంతవరకు. కాబట్టి అలా అప్పటి నుంచి వరుసనే ఇలా చెప్పుకుంటూ ఆయన మనువు ఇక్ష్వాకు మళ్ళీ నెక్స్ట్ తరాల వాళ్ళకి ఇలా చెప్పుకుంటూ ఇది పరంపరగా వచ్చింది ఈ జ్ఞానం. అప్పుడు రాజర్షులందరూ కూడా ఈ జ్ఞానాన్ని నేర్చుకుని అర్థం చేసుకున్నారు. కానీ సకాలే నేహ మహత, కాలక్రమేణా ఈ మహతాయోగో అంటే ఈ మహాయోగం నష్ట పరంతప, నష్టపోయాము. పరంతప అంటే శత్రువులను భయపెట్టేవాడా అర్జున అని అర్థం. సో అర్జునుని పరంతప అని పిలుస్తూ కాలక్రమేణా ఈ మహాయోగాన్ని నష్టపోయాము. నష్టపోవడం అంటే ఏ విధంగా నష్టపోయారు? ఇది ఎక్కడో ఈ బ్రేక్ వచ్చింది. పరంపరగా వస్తోంది కదా, గురువు శిష్యుడికి, మళ్ళీ ఆ శిష్యుడు తన శిష్యుడికి, ఇలా చెప్పుకుంటూ వస్తున్నారు. కొన్ని తరాల పాటు అలా జరిగింది. చాలా మంది రాజర్షులు వీళ్ళంతా ఈ జ్ఞానాన్ని నేర్చుకున్నారు. అయితే సడన్ గా మధ్యలో ఎప్పుడో ఎక్కడో ఎవరో నెక్స్ట్ తరాల వాళ్ళకి చెప్పడం ఆపేశారు. దాంతో బ్రేక్ వచ్చింది. ఈ యోగం ఆ రకంగా ఇప్పుడు పరంపరగా రావడం ఆగిపోయింది. దాంతో యోగాన్ని నష్టపోయామంటే యోగం ఇంకా చెప్పడం ఆగిపోయింది అని చెప్తున్నారు. అయితే భగవంతుడు మరి నేను సూర్యుడికి చెప్పాను అని అంటున్నారు కదా, ఎప్పుడు గీతని ఎన్నాళ్ళ క్రితం సూర్యుడికి చెప్పారు అనే ప్రశ్న గనక మనకు వస్తే ఇక్కడ సమాధానం ఏం చెప్తున్నారంటే, మరి ఇప్పుడు మీ అందరికీ తెలిసే ఉంటుంది యుగాలు ఎన్ని అంటే 4 యుగాలు. సత్యయుగం, త్రేతాయుగం, ద్వాపర యుగం, కలియుగం. ఇప్పుడు మనం కలియుగంలో ఉన్నాం. సత్యయుగం మొట్టమొదటి యుగం. అన్నిటికంటే ఎక్కువ రోజులు సత్యయుగంలో ఉండేవి, ఎక్కువ సంవత్సరాలు. కలియుగంలో మొత్తం 432,000 సంవత్సరాలు ఉన్నాయని చెప్తారు. సో దీనికంటే ముందు ఏ యుగం ఉంది? ద్వాపర యుగం ఉంది. ఆ యుగంలోనే శ్రీకృష్ణుడు భూమి మీద అవతరించడం జరిగింది. ద్వాపర యుగం కలియుగం కంటే 2 రెట్లు ఎక్కువ, 1 రెట్లు ఎక్కువ. అంటే కలియుగంలో 4,32,000 ఉంటే ద్వాపర యుగంలో 8,64,000 సంవత్సరాలు ఉన్నాయి. దానికంటే ముందున్న త్రేతాయుగంలో, అది ఎప్పుడు శ్రీరాముడు అవతరించింది త్రేతాయుగంలో. త్రేతాయుగంలో ఇంకొక 4,32,000 సంవత్సరాలు ఎక్కువ ఉన్నాయి. అంటే కలియుగానికి అది 3 రెట్లు. సో 12 లక్షల చిల్లర త్రేతాయుగం. సత్యయుగం వచ్చి కలియుగానికి 4 రెట్లు ఎక్కువ, అంటే 17 లక్షల చిల్లర సంవత్సరాలు సత్యయుగంలో ఉన్నాయి. సో ఈ రకంగా చూస్తే మొత్తం 3 సత్య, త్రేత, ద్వాపర యుగాలు
ఇప్పుడు అయిపోయాయి కాబట్టి మొత్తం 9 ఇంటూ 4,32,000. మొత్తం ఎన్ని సంవత్సరాలు అయ్యాయి 3 యుగాలు కలిపితే 38.8 లక్షల సంవత్సరాలు. సరే, కలియుగంలో ఇప్పటి వరకు 5,125 సంవత్సరాల వరకు అయిపోయాయి. ఇక ఇలాంటి యుగ చక్రం అంటే ఈ 4 యుగాలు కలిపితే ఒక యుగ చక్రం లేదా ఒక కల్పము అంటాం అన్నమాట. ఈ యుగ చక్రాలు ఇలాంటివి 27 అయిపోయాయట. సో మొత్తం అంటే 1166.4 లక్షల సంవత్సరాలు గడిచిపోయాయి. ఇప్పుడు 28వ యుగ చక్రంలో మొదటి 3 యుగాలు అయిపోయాయి. లాస్ట్ లో ఉన్న కలియుగంలో ఉన్నాము. అందులో 5,125 సంవత్సరాలు అయిపోయాయి. సో మొత్తం ఇప్పటి వరకు జరిగిన కాలం ఏమిటి అంటే మనువు యొక్క జీవిత కాలం, అంటే మానవ జాతి మొదలైంది అంటే 1166 లక్షలు ప్లస్ 38.8 లక్షలు ప్లస్ ఈ కలియుగంలో ఉన్న 5,000 చిల్లర సంవత్సరాలు, మొత్తం అన్ని కూడా యాడ్ చేస్తే 1,205 లక్షల సంవత్సరాలు వచ్చాయి. మిలియన్స్ లో చూస్తే 120 మిలియన్ సంవత్సరాలు. సో అన్నాళ్ల క్రితం భగవంతుడు ఈ భగవద్గీతను వివస్వానైన సూర్యదేవుడికి బోధించడం జరిగింది. ఎన్నాళ్ళైంది అనే ప్రశ్న వస్తే 1,205 లక్షల సంవత్సరాల క్రితమైనా, లేదా మిలియన్స్ లో చెప్పాలంటే 120 మిలియన్ల సంవత్సరాల క్రితమైన భగవద్గీతను భగవంతుడు వివస్వానికి చెప్పడం జరిగింది. సో గురు పరంపర అంటే ఏమిటి అన్నది చెప్పుకున్నాము. ఇక్కడ మనకి చిత్రంలో చూపిస్తున్నారు. ఇప్పుడు ఒక పండును కోసి ఇతనికి అందించడం, ఇతను మళ్ళీ ఈ అమ్మాయికి ఇస్తే ఆవిడ బుట్టలో పెట్టడం, ఈవిడ బుట్టలో పెట్టి యువతల వాళ్ళకి పంచడం, అంటే ఇలా ఒక క్రమ పద్ధతిలో ఏదైనా రావడాన్ని గురు పరంపర. సో మన ఈ గురు పరంపర అనుకుంటున్నాం కాబట్టి ఈ ప్రభుపాద రాసినటువంటి ఈ భగవద్గీత అనువాదాన్ని ఫాలో అవుతున్నాం మనం. ప్రభుపాద గౌడీయ వైష్ణవ సంప్రదాయంలోని గురువు. ఈ గౌడీయ వైష్ణవ సంప్రదాయం మరి బ్రహ్మ సంప్రదాయం నుంచి వచ్చిందనమాట. సో ఇందులోనే చైతన్య మహాప్రభువు వీళ్ళంతా కూడా ఉన్నారు. ఈయన మరి ప్రభుపాద గురువు భక్తి సిద్ధాంత సరస్వతి ఠాకూర్, తర్వాత ఇంకా వాళ్ళ పైన గురువు జగన్నాథ్, ఆయన గురువు, ఇంకా వీళ్ళంతా కూడా ఆ గురు పరంపరలో వాళ్ళు. సో గురు పరంపరల గురించి బ్రీఫ్ గా చూద్దాం క్లుప్తంగా. మనకు గురు పరంపర అనే మాట వచ్చింది కాబట్టి ముఖ్యమైన గురు పరంపరలు 4 ఉన్నాయి. బ్రహ్మ గురు పరంపరలో మధ్వాచార్య గురు పరంపర బ్రహ్మదేవుని నుంచి వచ్చింది. సో ప్రభుపాద ఈ గౌడీయ మధ్వ సాంప్రదాయంలో వచ్చిన గురువు. ఇది మధ్వాచార్యుల ద్వారా. తర్వాత లక్ష్మీదేవి నుంచి వచ్చింది రామానుజాచార్య. పరమేశ్వరుడు శివుడి దగ్గర నుంచి వచ్చింది విష్ణుస్వామి. 4 కుమారులు ఎవరు? బ్రహ్మదేవుడికి 4 కుమారులు ఉన్నారు. సనక, సనందన, సనత్, సనాతన. ఈ 4 కుమారులు కూడా ఎప్పుడు మహాజ్ఞానులు. వాళ్ళు ఎప్పుడు చిన్నపిల్లల్లానే ఉంటారు చూడటానికి, కానీ వాళ్ళు ఎంతో జ్ఞానం ఉన్నవాళ్ళు. కాబట్టి 4 బ్రహ్మ కుమారుల నుంచి వచ్చిన గురు పరంపర ఏమిటి అంటే నింబకాచార్యుల గురు పరంపరలు. ఇవి కొన్ని ముఖ్యమైనటువంటి గురు పరంపరలు. ప్రభుపాద ఈ మధ్వ సంప్రదాయంలోని గురువు. సో ఇక్కడ ఇంకొక మాట కూడా ఇప్పుడు భగవంతుడు చెప్తున్నారు. సయేవాయం మయా తేజ్య యోగ ప్రోక్త పురాతన భక్తోసి మే సఖా చేతి రహస్యం ఏతదుత్తమం. నువ్వు ఈ యోగాన్ని మరి నేను నీకు చెప్తున్నాను అంటే నేను ఇప్పుడు నీకు ఈ ఎంతో పురాతనమైన యోగాన్ని నీకు నేను చెప్తున్నాను. ఎందుకు? నువ్వు నా భక్తుడవి, సఖుడవి అంటే స్నేహితుడివి కూడా. కాబట్టి నేను ఈ రహస్యాన్ని, ఉత్తమ రహస్యాన్ని నీకు చెప్తున్నాను అని చెప్పి భగవంతుడు చెప్తున్నారు. సో అర్జునుడి అర్హత ఏమిటి అంటే భగవద్గీత వినడానికి అర్హత. భగవంతుడికి అతను భక్తుడు, ఆ తర్వాత ప్రియమైన స్నేహితుడు కూడా. అందును మరి భక్తుడు కాబట్టి భగవంతుడిని దేవాది దేవుడని తెలిసిన వాడు. సో భక్తుడిగా ఆ అర్హత అర్జునుడికి ఉన్నది కాబట్టి చెప్పడం జరిగింది.
సో ఈ భగవద్గీత జ్ఞానం అసలు ఏమిటి, మనకి భగవద్గీతతో ఏం తెలుసుకుంటున్నాం అంటే భగవంతుడు భగవత్ విభూతుల యొక్క జ్ఞానం. అంటే భగవత్ విభూతులు అంటే మహిమలు, వైభవాలు, ఇంగ్లీష్లో గ్లోరీస్ అని అంటాం. సో ఆ భగవంతుడు భగవత్ విభూతుల జ్ఞానం ఒకటి తెలుసుకుంటాము. రెండవది ఆత్మజ్ఞానం, అంటే ఆత్మ గురించిన జ్ఞానాన్ని తెలుసుకున్నాము. మూడవది భగవంతుడికి మనకి ఉన్న సంబంధాన్ని తెలుసుకునేటటువంటి జ్ఞానం. అందుకే యోగ అనే పదం ప్రతి అధ్యాయానికి వచ్చింది. మనకి భగవంతుడికి ఎలా సంబంధం ఏర్పరచుకోవాలి అనేటటువంటి జ్ఞానం. ఇవన్నీ కూడా మనం ఈ భగవద్గీతలో తెలుసుకుంటాం. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. అర్జునుడు అడుగుతున్నాడు, మరి నువ్వేమో వివస్వానైన సూర్యదేవుడేమో నీకంటే ముందు ఎప్పుడో పుట్టాడు, నువ్వేమో ఇప్పుడు ఈ ద్వాపర యుగంలో కదా ఉన్నది, ఆయన ఎప్పుడో ఉన్నాడు బిగినింగ్ లోనే, మరి నువ్వు దీన్ని అతనికి నేను ఉపదేశించానని చెప్తున్నావు, అది ఎలా సాధ్యం, నాకేం అర్థం కావడం లేదు అని అర్జునుడు అన్నాడు అనమాట. నీకంటే ముందే ఎప్పుడో ఉన్నాడు కదా సూర్యుడు, నువ్వు మరి అతనికి బిగినింగ్ లో నేను ఉపదేశించానని అంటున్నావు, ఇదేమిటి నాకేమీ అర్థం కావడం లేదు అని అన్నాడు. అంటే అప్పుడు భగవంతుడు ఏం చెప్పారంటే, అజోపి సన్నవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామి ఆత్మమాయయ. నేను పుట్టుక లేని వాడినైనా, నాశనం లేని వాడినైనా, సమస్త ప్రాణులకు ప్రభువునైనా కూడా ఆది అయిన దివ్య రూపంతో నేను ప్రతి యుగంలోనూ అవతరిస్తూనే ఉంటాను అని చెప్పి అప్పుడు చెప్పారంటే, నువ్వేదో నేను ఇప్పుడే ఉన్నాను అనుకుంటున్నావా, నేను ప్రతి యుగంలోనూ అవతరిస్తాను అని చెప్పి భగవంతుడు చెప్తున్నారు అనమాట. సో భగవంతుడికి మనకి ఏమిటి అంటే కొన్ని విషయాలు ఆయన శాశ్వతం, మరియు ఆయనకి అన్ని కూడా ప్రతి జన్మ ఆయనకి గుర్తుంటుంది. మనకు మన బాడీ శాశ్వతం కాదు, కానీ గత జన్మల మన ఆత్మ శాశ్వతమే, కానీ అంతకు ముందు జన్మలన్నీ మనం మర్చిపోతాం, మనకు గుర్తుండదు. కానీ భగవంతుడికి అన్ని ఉంటాయి గుర్తు. తర్వాత భగవంతుడు ఆయన తలుచుకున్నప్పుడు స్వయంగా ఆయన సంకల్పంతో అవతరిస్తే మనం మన కర్మానుసారం జన్మను తీసుకుంటాం. ఈ జన్మలో మనకు చేసిన కర్మల్ని బట్టి నెక్స్ట్ జన్మ వస్తుంది. ఆ తర్వాత భగవంతుడి శరీరం కూడా ఆధ్యాత్మికమే, మనకి ఆత్మ ఆధ్యాత్మికం, సచ్చిత్తానంద, కానీ శరీరం కాదు. భగవంతుడికి శరీరం కూడా సచ్చిత్తానందమే. తర్వాత అందుకని భగవంతుడికి ఆత్మ శరీరం డిఫరెన్స్ లేదు. మనకేమో ఆత్మ శరీరాన్ని ఈ శరీరాన్ని పొందుతుంది, అది సచ్చిత్తానందం కాదు. భగవంతుడికి అన్ని జన్మలు గుర్తుంటాయి, మనకి శరీరం మారిపోతుంటుంది, గత జన్మను మర్చిపోతూ ఉంటాం. అలా కొన్ని విషయాలు చెప్పారు ఇక్కడ. సరే, భగవంతుడు ఇక్కడ ఇంతకు ముందు శ్లోకంలో చెప్పారు కదా, నేను పుట్టుక లేని వాడిని, నాశనం లేని వాడిని అయినప్పటికీ, అందరికీ ప్రభువునైనప్పటికీ నా యొక్క దివ్య రూపంతో నేను ప్రతి యుగంలోనూ అవతరిస్తూనే ఉంటాను. అలా ఎప్పుడు అవతరిస్తాను అన్నది ఇక్కడ చెప్తున్నారు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానం అధర్మస్య తదాత్మానం సృజామ్యహం. యదా యదా హి ధర్మస్య, ధర్మం ఎప్పుడైతే గ్లానిర్భవతి తగ్గుతూ వస్తుందో, క్షీణిస్తుందో, అభ్యుత్థానం పెరిగిపోతుందో, అధర్మం ఎప్పుడైతే పెరిగిపోతుందో, సో ధర్మం క్షీణించి అధర్మం పెరిగినప్పుడు తదాత్మానం నేను స్వయంగా సృజామ్యహం అవతరిస్తాను నేను అని చెప్తున్నారు. సో భరతవంశీయుడ అర్జున, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణిస్తుందో, అధర్మం విస్తృతంగా పెరిగిపోతుందో, ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను అని ఈ శ్లోకంలో చెప్తున్నాను. ఈ రెండు కూడా ఇంపార్టెంట్ శ్లోకాస్, చాలా మందికి బై హార్ట్ వస్తూ ఉంటాయి. సో మీరు కూడా ఇది వినే ఉంటారు. సరే, నేను అలా అవతరిస్తాను, అధర్మం పెరిగి ధర్మం తగ్గిపోయినప్పుడు అని చెప్పారు కదా, ఎందుకు ఆ టైంలో భగవంతుడు అవతరించడం దేనికి అనే రీజన్ ఇక్కడ చెప్తున్నారు. అధర్మం పెరిగి ధర్మం తగ్గినప్పుడు భగవంతుడు అవతరిస్తారు, కరెక్టే. ఎందుకు
పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. పరిత్రాణాయ సాధూనాం అంటే సాధువులంటే ఇక సాధువులంటే సెయింట్స్ సన్యాసులని కాదు, మంచివాళ్ళు. మంచివాళ్ళని రక్షించడానికి వినాశాయ చ దుష్కృతాం దుష్కృతాం దుర్మార్గులను మరియు దుర్మార్గులను వినాశనం చేయడానికి, శిక్షించడానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి పునరుద్ధరించడానికి సంభవామి అవతరిస్తాను యుగే యుగే ప్రతి యుగంలో. కాబట్టి సాధువులైన మంచి వాళ్ళని రక్షించడానికి, మరియు దుర్మార్గులను శిక్షించడానికి, ధర్మాన్ని పునరుద్ధరించడానికి ప్రతి యుగంలో నేను అవతరిస్తాను అని ఈ శ్లోకంలో చెప్తున్నారు. ఇక్కడ కంస వధ చూస్తున్నాం ఈ చిత్రంలో. ఇక్కడ భగవంతుడు దేవకి వసుదేవుల కారాగారంలో ఆయన అవతరించి చెప్పడం అదంతా మనం చూస్తున్నాం. తర్వాత వసుదేవుడు మరి ఆదిశేషుడి రక్షణలో వర్షంలో ఈ చిన్ని కృష్ణుని తీసుకువెళ్ళి నంద మహారాజు ఇంట్లో పెట్టడం చూస్తున్నాము. మరి భగవంతుడి యొక్క మాయతో ఇక అక్కడ ఉన్నటువంటి ద్వారపాలకులు కూడా అందరినీ నిద్రపోవడం, ఆ గేట్ల వాటంతట అవే తెరుచుకోవడం, అవన్నీ కూడా మనకు తెలిసిన విషయమే ఇక్కడ చూస్తున్నాం. సో భగవంతుణ్ణి తెలుసుకోవాలి అని చూస్తున్నాం కాబట్టి అసలు భగవంతుణ్ణి తెలుసుకోవడం వల్ల వచ్చే లాభం ఏమిటి అనే ప్రశ్న వస్తే దానికి ఇక్కడ ఏం చెప్తున్నారు అంటే, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వత్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో భగవంతుని తెలుసుకోవాలి అంటున్నాం కదా, ఆ కనెక్షన్ పెట్టుకోవాలి అని. ఆ సంబంధం అంటే ఏమిటి? భగవంతుని ఆత్మని అర్థం చేసుకోవాలి అంటే ఏమిటి అంటే, భగవంతుడి జన్మను, ఆయన యొక్క దివ్య కర్మలు, ఆ స్వభావాన్ని అర్థం చేసుకున్న వాళ్ళు ఏవంయో వేత్తి తత్వత, ఎవరైతే నా ఈ దివ్యమైన జన్మను కర్మను అర్థం చేసుకుంటారో, వేత్తి తెలుసుకుంటారో, త్వక్వా దేహం వదిలిన తర్వాత పునర్జన్మ నైతి, వాళ్ళకి పునర్జన్మ అనేది ఉండదు. మామేతి నన్నే పొందుతారు అర్జున అంటున్నారు. సో నా జన్మ కర్మల యొక్క దివ్య స్వభావాన్ని అర్థం చేసుకున్న వాళ్ళు దేహం వదిలిన తర్వాత తిరిగి ఈ భౌతిక జగత్తులో మళ్ళీ జన్మించరు, నన్నే చేరుకుంటారు, అంటే నా నిత్య శాశ్వత ధామానికే వస్తారు అని భగవంతుడు చెప్తున్నారు. సో భగవంతుడిని తెలుసుకోవడం వల్ల మనం భగవంతుణ్ణి పొందొచ్చు అని ఇక్కడ ఆయన యొక్క జన్మ కర్మల యొక్క దివ్య స్వభావం. సో అది తెలుసుకోవడం అంటే, సో ఎవరు అర్థం చేసుకుంటారు? భగవంతుడిని అర్థం చేసుకోవాలి అంటున్నాం కదా, ఎవరు అర్థం చేసుకోగలుగుతారు అది ఇక్కడ చెప్తున్నారు. సో అందరికీ ఉంది, మరి మనందరికి కూడా భగవంతుడి దగ్గరికి వెళ్ళాలి అంటే మన భగవంతుణ్ణి అర్థం చేసుకోవాలి అంటున్నారు. ఆయన జన్మకర్మల దివ్య స్వభావాన్ని తెలుసుకోవాలి అంటున్నారు. ఎవరు తెలుసుకోగలుగుతారు అంటే, తెలుసుకోవడానికి అసలు ఎలా తెలుసుకోవాలి అంటే, వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితా బహావో జ్ఞాన తపసా పూత మద్భావమాగతా. వీతరాగ భయ క్రోధ, రాగం అంటే అటాచ్మెంట్ అన్నమాట. రాగం అంటే అనురాగం అంటూ ఉంటాము. అంటే ఏంటి? నాది అనే దాని మీదే వస్తుంది ఆ అటాచ్మెంట్. నా వాళ్ళు, నా వస్తువులు, నా ఇల్లు, నా ఫ్యామిలీ, నా పిల్లలు, నా తల్లిదండ్రులు, నా బంధువులు, నా అనేటటువంటి అటాచ్మెంట్, భయం, క్రోధం, వీటిని వదులుకుని, సో రాగం, భయం, క్రోధం వీటిని వదిలి వీటి నుంచి ముక్తులై, అంటే రాగం అంటే ఆ అటాచ్మెంట్ నుంచి, భయాన్నించి. భయం అంటే భయం ఎప్పుడు వస్తుంది? మనకి ఇష్టం లేని జరుగుతుందేమో అనుకున్నప్పుడు భయం వస్తుంది, అంతే కదా. ఏదైనా భగవత్ ప్రసాదం, ఆయన ఏది ఇచ్చినా ఒకటే అనేటటువంటి మనస్తత్వమే వస్తే భయాందోళనలే ఉండవు. మనం చేయవలసింది మనం చెయ్యాలి, ఆ తర్వాత ఏది జరిగినా భగవంతుడి నిర్ణయమే అనేది మనం గనక ఆ యాటిట్యూడ్ని మనం డెవలప్ చేసుకోగలిగితే
మనకి భయం అనేది, ఆందోళన అనేది సగం తగ్గిపోతుంది. అది అక్కడ భయం అంటే అర్థం. ఎప్పుడైతే భగవంతుడి మీద ఆ భక్తి విశ్వాసాలు ఉంటాయో భయాలు, ఆందోళనలు తగ్గుతాయి. క్రోధం, అలాగే క్రోధం, మరి క్రోధం ఎప్పుడు వస్తుంది? కామం ఉంటేనే క్రోధం వస్తుంది. ఏదైనా కావాలి అనే కోరిక ఉన్నప్పుడు అది జరగనప్పుడు వెంటనే దుఃఖము, డిసప్పాయింట్మెంట్, ఆ తర్వాత వచ్చేది అసలు ముందే క్రోధం. సో ఆ కోపం అనేది వచ్చేస్తుంది. సో ఈ ఆసక్తి, అటాచ్మెంట్, భయము, క్రోధాల నుంచి ఎవరైతే విముక్తులవుతారో, విముక్తులై నాయందే మన్మయా మాం ఉపాశ్రిత, మనస్సుని నా మీద పెట్టి నన్ను ఆశ్రయించిన వాళ్ళు బహావో, ఎంతో మంది బహు జ్ఞాన తపస్సులు, చాలా మంది ఇంతకు ముందు ఈ జ్ఞాన తపస్సులు ఇలాంటి వాళ్ళు, అంటే ఎవరైతే రాగము, భయము, క్రోధాన్ని వదిలి భగవంతుడి మీద మనస్సును లగ్నం చేసి ఆయన్ని ఆశ్రయించగలుగుతారో వాళ్ళే మరి జ్ఞాన తపస్సులు. అలాంటి జ్ఞాన తపస్సులు ఎంతో మంది పూత పవిత్రులయ్యారు. మద్భావమాగత, నా యొక్క భావాన్ని వాళ్ళు అర్థం చేసుకోవడం అంటే ఏమిటి? ఇది చాలా ఇంపార్టెంట్ పాయింట్. భగవంతుడిని అర్థం చేసుకుంటే మనం భగవంతుడి ధామానికి వెళ్ళొచ్చు. నా జన్మకర్మల దివ్య స్వభావాన్ని అర్థం చేసుకుంటే అని చెప్తున్నారు కదా. నా జన్మకర్మల దివ్య స్వభావం తెలుసుకున్న వాళ్ళు వాళ్ళ దేహం వదిలినాక వాళ్ళు ఇక ఈ భౌతిక జగత్తులో ఉండరు, ఈ జనన మరణ చక్రం నుంచి బయటపడతారు, నా నిత్య శాశ్వత ధామానికే వస్తారు అని చెప్తున్నారు. సో భగవంతుడి దివ్య స్వభావం తెలుసుకోవడం అంటే ఏమిటి? సో ఇలా ఎంతో మంది రాగము, భయము, క్రోధం నుంచి విముక్తులై నాలోని నాయందే సంపూర్ణంగా స్థితులై, అంటే భగవంతుడి మీద భగవంతుడి మీద లగ్నం చేసి ఆయన్ని ఆశ్రయించి ఎంతో మంది జ్ఞాన తపస్సులు పవిత్రులై నన్ను చేరుకున్నారు, నా భావాన్ని అగత పొందారు. అంటే భగవంతుడి యొక్క దివ్య స్వభావం ఏమిటి? ప్యూర్ స్వభావం, సచ్చిత్తానంద తత్వం, నిష్కల్మషం, కల్మషాలు లేనటువంటి నిర్గుణుడు, అంటే సత్వ రజస్ తమో గుణాలకు అతీతుడు ఆయన. కాబట్టి అటువంటి నిర్మలత్వాన్ని ఎవరైతే ప్రాక్టీస్ చేసి తెచ్చుకోగలుగుతారో వాళ్ళు భగవంతుడి యొక్క ధామానికి అర్హులు. అందుకే ఎవరైతే ఈ రాగ భయ క్రోధాల నుంచి విముక్తులవుతారో, సో భగవంతుని పొందాలంటే ముందు ఇవన్నీ కూడా వదిలించుకోవడం ముఖ్యం. ఏది? కోపము, భయము, రాగము, ఇవన్నీ కూడా విముక్తులై భగవంతుడి మీద మనస్సును పెట్టి ఆయన్ను ఆశ్రయించటం అంటే ఏది జరిగినా భగవంతుడి నిర్ణయం ఎలా ఉన్నా కూడా మనం యాక్సెప్ట్ చేయగలగడం. శరణాగత తత్వం, భగవాన్ నువ్వు ఏది ఇచ్చినా నాకు ఇష్టమే అనేటటువంటి, ఏది జరిగినా మనం యాక్సెప్ట్ చేయగలిగేటటువంటి భావం, అది శరణాగత తత్వం. సో అది భక్తి ఉన్నప్పుడు వస్తుంది. ఉదాహరణకి చిన్న ఉదాహరణ, మనకి ఇష్టమైన వాళ్ళు మన ఫ్యామిలీ మెంబర్స్ ఉంటారు. వాళ్ళు మనకి ఇష్టం లేనిది చేసినా మనం సహిస్తాం. ఎందుకు? వాళ్ళ మీద మనకున్న ఇష్టం వల్ల, ప్రేమ వల్ల. అలాగే భగవంతుడి మీద, అలాగే భక్తిభావం, మన పెద్దవాళ్ళు ఉంటారు, తల్లిదండ్రి కొన్ని రూల్స్ పెడతారు, కొన్ని రూల్స్ మనకి నచ్చకపోయినా పాటిస్తాం. ఎందుకు? వాళ్ళ మీద భక్తిభావం, గౌరవం ఉండబట్టి. అలా భగవంతుడి మీద భక్తి ఉన్నప్పుడు, భక్తి అంటే ప్రేమ, గౌరవం రెండూ ఉండాలి. అదే మరి భక్తి. ఆ భక్తిభావం ఉన్నప్పుడు, ఉదాహరణకు మన తల్లిదండ్రులు, మనకి ఇష్టమైన ఉపాధ్యాయులు, వీళ్ళంతా ఉంటారు. వీళ్ళ మీద మనకి భక్తి ఉంటుంది అంటే దాని అర్థం ఏమిటి? వాళ్ళంటే మనకి ప్రేమ, వాళ్ళంటే మనకి గౌరవం, రెండూ ఉన్నాయి. సో అలాగే భగవంతుడి పట్ల ప్రేమ, గౌరవాలే భక్తి. కాబట్టి ప్రేమ, గౌరవం ఉన్నప్పుడు ఏం జరుగుతుంది? అవతల వాళ్ళు మనకు ఇష్టం లేనిది చేయమన్నా చేస్తాం వాళ్ళ మీద భక్తితో. భగవంతుడు ఏది ఇచ్చినా సరే మనం భక్తితో దాన్ని ఇది లాభం, ఇది నష్టం అని అనుకోకుండా, ఏదైనా భగవంతుడు ఇచ్చారు అని భక్తితో మనం యాక్సెప్ట్ చేయగలిగినప్పుడు అది శరణాగత. కాబట్టి అది నన్నే ఆశ్రయించి ఎంతో మంది ఇంతకు పూర్వం ఆ జ్ఞానంతో పవిత్రులయ్యారు. సో రాగ భయ క్రోధాలను వదిలి భగవంతుడిని ఆశ్రయించి ఆయనకి శరణాగతులుగా ఉంటూ ఉన్న చాలా మంది
మరి పవిత్రులై ఆ విధంగా వాళ్ళు నా దివ్య ప్రేమను పొందారు. అంటే ఈ రాగము, భయము, క్రోధము వదులుకున్నప్పుడు ఏం జరుగుతుంది అంటే ఆ స్వచ్ఛమైనటువంటి మెంటాలిటీ, ప్యూర్ నేచర్ వస్తుంది. భగవంతుడికి మరి ఏ రాగము లేదు, ద్వేషము లేదు. ఆయన అందరి పట్ల తటస్థుడే. అన్ని విషయాల్లో సమత్వమే ఉంది ఆయనకు. ఒకరంటే ఇష్టం, ఒకరంటే అయిష్టం అని ఏదీ లేదు. సో ఆ నిర్గుణుడు అంటే గుణాలకు అతీతుడు. సత్వరజస్ తమో గుణాలు అనేవి ఆయనలో లేవు. సత్వగుణం ఉంటే తప్పే ఉండదు, మంచిదే కదా అనే డౌట్ రావచ్చు. సత్వగుణంలో కూడా కొంత స్వార్థం, నేను మంచివాడిని, నేను చేస్తున్నాననే ఫీలింగ్ ఉంటుంది. దానిని కూడా వదిలిపెట్టి ఇది నా బాధ్యత కాబట్టి చేస్తున్నాను అనేటటువంటి బాధ్యతాయుత మెంటాలిటీతో ఇక తర్వాత నేనే గొప్ప, నేనే చేస్తున్నాననే ఫీలింగ్ను కూడా వదిలేసినప్పుడు అది శుద్ధ సత్వగుణం. అది భగవంతుడి తత్వం. ఆయనకు ఏ గుణాలు లేవు. ఆ శుద్ధ సత్వగుణంలోకి ఎవరు వెళ్ళగలుగుతారో అందుకే వాళ్ళు భగవంతుణ్ణి ప్రాక్టికల్గా అర్థం చేసుకోవడం. భగవంతుని తెలుసుకోవడం అంటే ఇలా చదివి మాటలతో తెలుసుకోవడం కాదు. ఆ తత్వాన్ని, ఆయన యొక్క స్వచ్ఛమైన తత్వాన్ని మనం ప్రాక్టీస్తో మనం ఎక్స్పీరియన్స్ చేయగలం, అనుభవపూర్వకంగా తెలుసుకోగలం. అది భగవంతుని తెలుసుకోవడం అంటే అర్థం. అలా అనుభవపూర్వకంగా భగవతత్వాన్ని ఎవరైతే చవి చూడగలుగుతారో వాళ్ళు భగవంతుడి ధామానికి వెళ్ళగలుగుతారు. అలా వెళ్ళాలి అంటే ముందు ఈ రాగ భయ క్రోధాల నుంచి బయటపడాలి. ఆ తర్వాత భగవంతుడి మీద ఆ మనస్సును పెట్టి ఆయనకు శరణాగతులం అవ్వాలి. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. ఎవరు ఏ రకంగా నన్ను శరణు వేడతారో, ప్రపద్యంతే అంటే శరణు వేడటం, నేను తథైవ భజామ్యహం, నన్ను ఏ రకంగా పూజిస్తారో, శరణు వేడతారో నేను ఆ రకంగా నేను వాళ్ళను మమ వర్త్మాను వర్తంతే, వాళ్ళను అనుగ్రహిస్తాను. మనుష్యులందరినీ పార్థ అని చెప్తున్నారు. సో ఎవరు ఏ విధంగా శరణు జొచ్చుతారో నేను ఆ విధంగా వారిని అనుగ్రహిస్తాను. సో అర్జున, అందరూ కూడా నన్ను ఏదో వాళ్ళ మార్గానికి తగ్గ రీతిలో నన్ను అనుసరిస్తారు అంటున్నారు. సో అంటే ఈ భగవంతుని పొందడానికి మరి కొందరు కర్మ మార్గంలో వెళ్తారు. మనం చూస్తున్నాం కర్మయోగం. ఇక్కడ ఇతను వ్యాపారస్తుని చూస్తున్నాం, పనులు చేస్తూనే అతను నిష్కామ కర్మ చేస్తున్నాడు. అంటే వ్యాపారం చేస్తున్నా కూడా వ్యాపారం మీద లాభమే కావాలి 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 అనే తపన లేకుండా ఇది నా బాధ్యత అనుకుని చేస్తున్నాడు. వ్యాపారం నుంచి లాభం వచ్చినా భగవత్ ప్రసాదం తీసుకుంటున్నాడు, పొంగిపోకుండా, గర్వపడకుండా. నష్టం వచ్చినా కృంగిపోకుండా, దుఃఖం పడకుండా భగవత్ ప్రసాదం అని దాన్ని స్వీకరిస్తున్నాడు. సమత్వంతో ఉండగలగాలి. అది కర్మయోగం. తర్వాత జ్ఞానయోగం ఇక్కడ చూపిస్తున్నారు. మరి వేదాలు అవి చదువుకుని భగవంతుని తెలుసుకోవడం విషయం, జ్ఞానం అన్నది ఇక్కడ. తర్వాత ఇక్కడ మరి అష్టాంగ యోగం అంటే యోగా ప్రాక్టీస్, ఇవన్నీ మెడిటేషన్, ఈ రకంగా భగవంతుని తెలుసుకోవడం. తర్వాత భక్తి యోగం, భక్తి మార్గంలో భగవంతుని తెలుసుకోవడం. ఇలా ఎవరికి సూట్ అయిన పద్ధతిని వాళ్ళు ఫాలో అవుతారు. అన్ని ఏ పద్ధతిలో ఫాలో అయినా నేను దానికి తగ్గట్లుగా వాళ్ళని నేను అనుగ్రహిస్తాను చెప్తున్నారు. అందరూ ఎవరికి వీలైన మార్గంలో వాళ్ళు ఫాలో అయ్యి నన్ను చేరుకుంటారు. అంటే ఇక్కడ ఆధ్యాత్మిక ప్రపంచాన్ని, భగవత్ సామ్రాజ్యాన్ని, ఆయన ధామాన్ని, పరంధామాన్ని పైన చూపిస్తున్నారు. సో అది చేరుకోవడానికి ఎవరికి వీలైన మార్గంలో వాళ్ళు ప్రయత్నిస్తారు. సరే, ఇక మన తర్వాత దేవతలను పూజిస్తూ ఉంటాం. ఎందుకు దేవతలను పూజిస్తున్నాము? కాంక్షత కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. సో ఈ లోకంలో జనులందరూ కూడా కామ్యకర్మల్లో విజయాన్ని కోరుకుంటారు. అంటే కామ్యకర్మలు అంటే ఏమిటి? మనం నిత్యం చేసే పనులు ఉంటాయి కదా, ఈ పనులన్నీ మనకు సక్సెస్ అవ్వాలని అనుకుంటూ ఉంటాం. ఏది మరి మన వ్యాపారం సక్సెస్ అవ్వాలి, మరి తర్వాత మనం
ఎగ్జామ్లో ఫస్ట్ క్లాస్ రావాలి, మంచి ఉద్యోగం కావాలి, మన పిల్లలకు మంచి భవిష్యత్తు సంబంధాలు రావాలి, ఇలా రకరకాల కోరికలు ఉంటూ ఉంటాయి. వీటిలో తప్పే ఉంది అనుకుంటాం. తప్పేమీ లేదు. కానీ అది బాధ్యతగా నిర్వర్తించడం ముఖ్యం. ఇది కావాలి, కావాలి అని తపన వదులుకుని మన పిల్లలున్నారు. వాళ్ళ భవిష్యత్తును సరిగ్గా తీర్చిదిద్దటం మన బాధ్యత తల్లిదండ్రులుగా. అది అది కరెక్ట్‌గా చేయాలనుకోవడంలో తప్పు లేదు. కానీ ఇది కావాలి, ఫస్ట్ క్లాస్ రావాలి, మంచి మంచి మార్కులు రావాలి, రావాలి, రావాలి అని ఆ తపన వద్దు. నువ్వు చేయవలసింది ఎలాగూ నువ్వు చెయ్యాలి. చెయ్యి. ఆ తర్వాత నీకు ఏది ప్రాప్తమో అది ప్రాప్తం అవుతుంది. నువ్వు సమత్వంతో ఉండు అని చెప్తున్నారు. సమత్వంతో ఎలా ఉంటాము? మనం అనుకున్నట్లు వాళ్ళు ఫస్ట్ క్లాస్ రాకుండా సీట్ రాకపోతే మరి దుఃఖం రాదా? అని మనందరికీ వెంటనే ఒక సందేహం వస్తుంది. దుఃఖం వచ్చి మనం చేసేదేముంది? దుఃఖం వచ్చి కృంగిపోవడం, ఆ పిల్లల మీద కోపం రావడం, లేదంటే గవర్నమెంట్ మీదే కోపం రావడం, ఆ సిస్టమ్ మీదే కోపం రావడం. ఏం జరుగుతుంది? చివరికి ఎలాగూ మనం దాన్ని ఏ రకంగా సరిదిద్దాలో పరిస్థితిని ఆ రకంగా సరిదిద్దటం తప్పదు. మళ్ళీ ట్రై చేయడమో, లేదా ఇంకొక మార్గంలోకి వెళ్ళడమో ఏదో ఒకటి చెయ్యాలి. అది ఎలాగూ తప్పదు. ఈ లోపల ఈ ఆవేశాలతో, కోపాలతో మనం సాధించేదేమిటి? సో, ఒకవేళ ఓకే. కోపం. నువ్వు చదవాల్సినంత శ్రద్ధగా చదవలేదు. అందుకే నీకు రాలేదు అని కోపం వచ్చేసింది. దానివల్ల ఏమొస్తుంది? ఆ విషయాన్ని నువ్వు కోపం లేకుండా అది నిజమైతే, అది నువ్వు మామూలుగా దానికి వాళ్ళు అర్థమయ్యేలాగా వాళ్ళకి ఆ తప్పుని వివరించి చెప్పాలి. అంతేగాని క్రోధం వల్ల, నీ దుఃఖం వల్ల అక్కడ వచ్చేదేది లేదు. చెయ్యవలసిందేమిటో నువ్వు సమత్వంతో చెయ్యి అని దీని అర్థం అన్నమాట. సో, మనం ఆ తపన వద్దు అనేది చెప్తున్నారు. అది కర్మయోగం. సో, ఇక్కడ జనరల్‌గా మనం ఈ గుడులకు వెళ్తాము, ప్రార్థనలు చేస్తూ ఉంటాం. దేనికి? అది సక్సెస్ అవ్వాలి, ఇది సక్సెస్ ఏదో కోరికలు తీరాలని ప్రార్థిస్తూ ఉంటాం. అప్పుడు దేవతలను. అప్పుడు వాళ్ళు మనం సిన్సియర్‌గా ప్రే చేస్తే మన కోరికలు తీరుతాయి అని చెప్తున్నారు. ఈ లోకంలో జనులు మరి పనులన్నిటిలో విజయాన్ని కోరుకుని దేవతలను పూజిస్తారు. ఎందుకంటే భౌతిక ప్రతిఫలాలు త్వరగానే సిద్ధిస్తాయి. ఇవన్నీ గూడా మనం దేవతని ఈ పూజలు చేస్తున్నామంటే మోస్ట్‌లీ దేనికి? ఈ భౌతిక ప్రపంచంలో మనకుండే కోరికలు తీరడాని కోసమే కోరుకుంటున్నాం. అది తీర్చమనే కోరుకుంటున్నాం. ఈ భౌతిక ఫలితాలు నిజంగా మనం సిన్సియర్‌గా ప్రార్థిస్తే త్వరగానే సిద్ధిస్తాయి అంటున్నారు. అసలు కావాల్సిందేమిటి మరి? భగవంతుడిని చేరుకోవడం. మనము ఆధ్యాత్మిక ప్రపంచం కోసం కోరుకోవడం లేదు. ఏ పూజలు చేసినా ఎక్కువగా భౌతిక ప్రపంచంలో కోరికలు తీర్చుకోవడం కోసమే చేస్తున్నాము. అది సిద్ధిస్తాయి అంటున్నారు. అలాంటివి అంటే ఈజీయే సిద్ధిస్తాయి. కానీ భగవంతుడిని కావాలి అని చెప్పి భగవంతుడి కోసం, ఆ పరంధామం కోసం ప్రార్థనలు చాలా తక్కువ. చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. ఇకపోతే ఇక్కడ 4 వర్ణాలు నేనే సృష్టించాను. ఎలా గుణకర్మల ప్రకారం విభజించాను అని భగవంతుడు చెప్తున్నాడు. 4 వర్ణాలేంటి? సత్వగుణం ఉన్న వాళ్ళు బ్రాహ్మణులు, రజోగుణంలో ఉంటే క్షత్రియులు, మరి తర్వాత ఆహ్, వైశ్యులు కొంత అది ఇది ఉన్నవాళ్ళు, తర్వాత ఆహ్, సో, బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు ఆహ్, ఇలా 4 రకాలుగా వీళ్ళని శూద్రులు అని 4 రకాలుగా పనులు చేసేవాళ్ళు. పనుల మీద ఇంట్రెస్ట్ ఉన్నవాళ్ళు. సో, ఇవన్నీ పుట్టుకతో రాలేదు ఈ విభజన అనేది ఇక్కడ క్లియర్‌గా చెప్తున్నారు. మనమేమనుకుంటాం, వీళ్ళు బ్రాహ్మణులంటే బ్రాహ్మణులు పుట్టిన వాళ్ళు బ్రాహ్మణులు, క్షత్రియులు ఇంట్లో పుట్టితే క్షత్రియులు జనరల్‌గా అనుకుంటూ ఉంటాం. కానీ ఇక్కడ పాయింట్ ఏమిటి అంటే ముఖ్యమైన కారణం వాళ్ళ పుట్టుక కాదు, వాళ్ళ స్వభావాన్ని బట్టి వాళ్ళని విభజించాలి. సో, బ్రాహ్మణులంటే సత్వగుణం ఉన్నవాళ్ళు, ధైర్యము, కోరికలు ఇలాంటివి ఉన్నవాళ్ళు రజోగుణం, తర్వాత శ్రమతో పనిచేసేవాళ్ళు, మరి ఇలా వైశ్యులు గాని, శూద్రులు గానిగా ఉంటారు అని చెప్పి వాళ్ళకి దేని మీద ఇంట్రెస్ట్ ఉంటే వాళ్ళ గుణాన్ని అనుసరించి వాళ్ళు ఎలాంటి పనులు చేయాలనే ఇంట్రెస్ట్ వాళ్ళకుంటే ఆ రకంగా వాళ్ళని విభజించాలి అని చెప్తున్నారు. మరి ఒక సమాజంలో ఇలాంటి వాళ్ళందరూ ఉండాలి. నాయకులుండాలి,
మరి సత్వగుణంతో అన్ని పండితులు ఉండాలి, నాలెడ్జ్ ఉన్న వాళ్ళు, పనులు చేసే వాళ్ళు ఉండాలి, కమర్షియల్గా వ్యాపారాలు చేసే వాళ్ళు ఉండాలి, అన్నీ ఉండాలి ఒక సమాజం సాగాలి అంటే సవ్యంగా. కాబట్టి ఎలా సాగుతుంది? ఆయా పనుల్లో ఎవరికి నైపుణ్యం ఉంటుందో వాళ్ళు చేయాలి. అంతేగాని వీళ్ళు పలానా వ్యాపారస్తుల కుటుంబంలో పుట్టారు కాబట్టి వీళ్ళు వ్యాపారమే చేయాలంటే నెక్స్ట్ జనరేషన్ వాళ్ళకి ఆ వ్యాపార దక్షత ఉండొచ్చు, ఉండకపోవచ్చు. వాళ్ళకి చదువు మీద ఉండొచ్చు, వాళ్ళు సత్వగుణంతో చదువుకోవాలని ఉండొచ్చు, బ్రాహ్మణులుగా అంటే బ్రాహ్మణులు అంటే పుట్టుకతో అని కాదు. సో ఎవరికి ఏ పని మీద ఇంట్రెస్ట్ ఉంటుందో వాళ్ళ గుణాన్ని అనుసరించి వాళ్ళు ఆ రకంగా ఆ పని చెయ్యాలి అని ఇక్కడ అర్థం అన్నమాట. సో విభజించారు, కానీ పుట్టుక వల్ల కాదు ఈ విభజన. వాళ్ళ వాళ్ళ గుణ కర్మలను బట్టి, వాళ్ళ గుణాలను బట్టి వాళ్ళు ఏ కర్మ చేయాలనేది నిర్ణయించడం జరిగింది. సో నేను ఈ వ్యవస్థకు సృష్టికర్తనే అయినా కూడా ఈ 4 రకాల వాళ్ళు ఉంటారు సమాజంలో అని భగవంతుడు చెప్పారు కాబట్టి నేను ఈ వ్యవస్థను సృష్టించినా కూడా నేను మార్పు లేని వాడిని కాబట్టి నేను అకర్తనే. భగవంతుడు అకర్త. అకర్త అంటే ఏంటి? ఏ పని చేసినా ఆ కర్మ ఫలితాలు అంటకపోతే అది అకర్మ అవుతుంది. అందుకే నిష్కామ కర్మ చేస్తే అకర్మ. మనం ప్రతిఫలాసక్తి లేకుండా చేసినప్పుడు అది అకర్మ అవుతుంది. అంటే మనకి కర్మ బంధాలు ఉండవు అని నిన్న చూసాము. కాబట్టి భగవంతుడికి ఏ కర్మ బంధాలు ఉండవు. ఎందుకు? ఆయనకి దేని పట్ల ఆసక్తి లేదు కాబట్టి. అందుకే మనం కూడా ఆ రకంగా ఆ ప్రతిఫలం మీద ఆసక్తిని వదులుకుని మన డ్యూటీ అనుకుని పని చేస్తే భగవంతుడు చేసినట్లుగా ఆయన ఏ అవసరము లేదు ఆయనకి. అయినా ఆయన డ్యూటీ ఏమిటి? సృష్టి, స్థితి, లయ ఆయన చేస్తూనే ఉన్నారు. కానీ ఏ ప్రతిఫలం కోసం చేయడం లేదు. ఆయన బాధ్యత అనుకుని ఆయన చేస్తున్నారు. మనం కూడా ఆ రకంగా మన బాధ్యతలను ప్రతిఫలం మీద ఆసక్తి వదులుకుని చేసినప్పుడు అకర్మ అవుతుంది. అందుకే భగవంతుడు నేను అకర్తను అంటున్నారు. ఎందుకు? అకర్త ఎప్పుడవుతాము? ప్రతిఫలాసక్తి లేకుండా పనిచేసినప్పుడు అకర్తలం అవుతాం. సో మనం కూడా ఆయన అకర్త. మనం కూడా అందుకని మన కర్మను ప్రతిఫలాసక్తి లేకుండా చేసి అకర్తలమయ్యి తద్వారా భగవంతుణ్ణి ఆ రకంగా అర్థం చేసుకుని మోక్షం ఆయన పరంధామానికి అర్హులం అవ్వచ్చు. కిం కర్మ కిం అకర్మేతి కవయోప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే శుభాత్. సో కర్మ అంటే ఏమిటో, అకర్మ అంటే ఏమిటో కవయోప్యత్ర. కవయో అంటే ఇక్కడ పండితులు అన్నమాట. పండితులు కూడా మోహితులు అవుతున్నారు, తెలియక కన్ఫ్యూజ్ అవుతున్నారు. కర్మ అంటే ఏమిటో, అకర్మ అంటే ఏమిటో తెలియక వివేకవంతులు కూడా తికమక పడుతున్నారు. తత్తే కర్మ ప్రవక్ష్యామి. ఇప్పుడు ఆ కర్మ గురించి నీకు చెప్తాను. యజ్ఞాత్వ మోక్షసే శుభాత్. నీకు అశుభ. నీకు ఇది తెలుసుకున్న తర్వాత ఈ కర్మ అంటే ఏమిటి అనేది వివరంగా తెలుసుకున్న తర్వాత నీకు అన్ని అశుభాల నుంచి మోక్షం వస్తుంది. అంటే అన్ని భౌతిక బంధాల నుంచి మోక్షం వస్తుంది. సో కర్మ అంటే ఏమిటో, అకర్మ అంటే ఏమిటో అర్థం చేసుకోలేక వివేకవంతులు కూడా తికమక పడుతున్నారు. ఇప్పుడు నీకు నేను అసలు ఆ కర్మ రహస్యం ఏమిటో చెప్తాను. దీనిని తెలుసుకోవడం ద్వారా నువ్వు అన్ని భౌతిక బంధాల నుంచి బయటపడవచ్చు అని భగవంతుడు చెప్తున్నారు. సో ఇక్కడ కర్మ, అకర్మ, వికర్మ అని 3 రకాలు ఉన్నాయి. కర్మ అంటే ఏదైనా శాస్త్రాలు చేయొచ్చు అని చెప్పినటువంటి మంగళప్రదమైన పనులు. కర్మలనేవి భగవంతుడు 3 రకాలుగా వర్గీకరించారు. ఏమిటి అంటే కర్మ, వికర్మ, అకర్మ. కర్మ అంటే ఏమిటి? ఇంద్రియ నిగ్రహణ, చిత్తశుద్ధికి సహాయపడే విధంగా ఉండే శాస్త్ర విహితమైన మంగళప్రద పనులు. అంటే శాస్త్రాలు చేయొచ్చు అని చెప్పినటువంటి మంచి పనులన్నీ కూడా కర్మలు. ఇక్కడ ఉదాహరణగా అవతల వాళ్ళకి సహాయం చేయడం, ఇవన్నీ కూడా మంచి పనులు కాబట్టి కర్మ అంటే అది అంటున్నారు. ఇకపోతే వికర్మ అంటే ఏమిటి? శాస్త్రాలు నిషేధించబడిన అశుభకరమైన పనులు. ఇవి హాని కలిగించేవి, ఆత్మ యొక్క అధఃపతనానికి దారితీసేవి. అంటే చెడు పనులు, శాస్త్రాలు ప్రత్యేకంగా చేయొద్దు అని చెప్పిన పనులు. ఉదాహరణగా మరి ఇలా అవతల వాళ్ళకి హాని చేయడం, చంపాలనుకోవడం అవతల వ్యక్తుల్ని, ఇంకా అవతల వాళ్ళని బాధ పెట్టాలనుకోవడం. చంపనక్కర్లేదు, బట్ ఏ రకంగా అయినా అవతల వాళ్ళకి నష్టం కలిగించడం కానీ, బాధ కలిగించడం కానీ అవన్నీ కూడా చేయకూడదు. అవన్నీ వికర్మలు. ఇకపోతే అకర్మ అంటే ఏమిటి?
అకర్మ అంటే ఫలాసక్తి లేకుండా భగవంతుడి ప్రీతి కోసం మాత్రమే చేసే పనులు. ఇది కర్మయోగం అన్నమాట. ఫలితం మీదే మనసు పెట్టుకుని కావాలి కావాలి అని ఆ మోజును తగ్గించుకో. నీ బాధ్యత అనుకుని చెయ్యి పనిని. ఉదాహరణగా ఏం చెప్పుకున్నాము, మన పిల్లలు ఉన్నారు, వాళ్ళకి మంచి మార్కులు రావాలి, మెడిసిన్లో సీట్ రావాలి, అందులో సీట్ రావాలి, గొప్ప డాక్టర్ కావాలి, తప్పులేదు. ఆ ఆ లక్ష్యం పెట్టుకోవడంలో తప్పు లేదు. వాళ్ళ జీవితాన్ని ఉన్నతంగా తీర్చిదిద్దాలి అనే లక్ష్యంతో మనం పనిచేసి వాళ్ళకి సహకరించి ఆ మార్గంలోకి తీసుకువెళ్ళడానికి ప్రయత్నించాలి. అది మన బాధ్యత. దాంట్లో తప్పు లేదు. కానీ రావాలి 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 అనే ఆ తపనను వదులుకో. అది నీ బాధ్యతగా చెయ్యి. ఇది నా డ్యూటీ అనుకుని చెయ్యి. ఆ తర్వాత వస్తే గర్వపడద్దు. మా పిల్లలకే వచ్చింది, అవతల వాళ్ళు ఎవ్వరికీ రాలేదు అనే గర్వము వద్దు. రాకపోతే దుఃఖంతో కృంగిపోయి, కోపంతో వాళ్ళని కోప్పడి, వచ్చిన వాళ్ళందరి మీద ఈర్ష్యపడిపోయి, ఇవన్నీ కూడా చెయ్యొద్దు. ఏది జరిగినా సమత్వంతో ఉండు. నువ్వు చేయవలసింది మాత్రం కరెక్ట్గా చెయ్యి. ఆ తర్వాత ఏది వచ్చినా దానివల్ల నీకు పాజిటివ్ ఎఫెక్ట్ వచ్చినా, నెగిటివ్ వచ్చినా ఆ పని వల్ల నీకు నువ్వు సమత్వంతో ఉన్నట్టు నేర్చుకో. నీ యొక్క ఆ సమత్వం లేకుండా నువ్వు కోపాలు తాపాలు తెచ్చుకున్నా, ఉబ్బిపోయి గర్వాలు పడ్డా వాటి వల్ల నీకు ఏ ఉపయోగము లేదు. జరిగేది ఎలాగూ జరగకమానదు. నువ్వు చేయవలసింది చెయ్యి, జరిగేది జరుగుతుంది అనే యాటిట్యూడ్ నువ్వు పెంచుకుంటే అది నువ్వు అకర్మ అవుతుంది. నీ కర్మ బంధాలు ఏర్పడవు. తద్వారా నువ్వు మోక్షానికి అర్హులవు అవుతావు అన్నది ఇక్కడ పాయింట్. ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసం మాత్రమే చేసే పనులు. అంటే భగవంతుడి ప్రీతి ఏదైనా ధర్మ మార్గంలో చేస్తే నీ బాధ్యతను భగవంతుడికి అది ప్రీతికరమే. అధర్మ మార్గంలో భగవత్ ప్రీతి కోసం చేస్తున్నాము అంటే మనం కరెక్ట్ అయిన మార్గంలోనే చేస్తాం. కాబట్టి అలా చేసినప్పుడు ఆ తర్వాత ఏది జరిగినా నువ్వు సమత్వంతో ఉండు. చేయడం మాత్రం భగవంతుడికి ప్రీతి కలిగించే విధంగా నీ డ్యూటీ నువ్వు చెయ్యి. అప్పుడు నీకు కర్మ యొక్క ప్రతిక్రియలు ఉండవు, అంటే రియాక్షన్స్ ఉండవు. అంటే మనకి జీవాత్మను బంధించవు. అప్పుడు నీ ఆత్మ ఈ శరీరం నుంచి బయటపడి జనన మరణ చక్రం నుంచి విముక్తిని పొందు. ఇది కర్మయోగం ద్వారా మోక్షాన్ని ఎలా సాధించాలి అంటే ఈ విధంగా ప్రతిఫలాసక్తి లేకుండా భగవత్ ప్రీతి కోసం నీ బాధ్యతలు నువ్వు నిర్వర్తిస్తే నువ్వు మోక్షానికి దారి వస్తుంది అని చెప్తుంది. భగవంతుడికి మనకి వ్యత్యాసం అనేది ఇందాక కొన్ని చూసాం. భగవంతుడు మాయని నియంత్రించేవాడు. ఆయన శరీరము ఆత్మ రెండు కూడా సచ్చితానందమే. మనం మాయ చేత కంట్రోల్ చేయబడతాం. అంటే సత్వ రజస్ తమో గుణాలు. సత్వగుణం ఎల్లో, రజోగుణం కోరికలు కాబట్టి ఎరుపు, అజ్ఞానం కాబట్టి తమో గుణం నలుపు. ఇవన్నీ కూడా మనల్ని కంట్రోల్ చేస్తున్నాయి, తోలుబొమ్మలాట్లు ఆడిస్తున్నాయి. ఇలా ఈ గుణాల వల్ల మనం ఈ పనులు చేస్తున్నాం అన్నమాట. మనందరం ఈ మాయతో కంట్రోల్ చేయబడుతున్నాము. భగవంతుడే ఈ మాయను నియంత్రించగలడు. ఆయన ఈ మాయకు అతీతుడు. ఎవరైతే ఈ సత్వరజస్తమో గుణాలను తట్టుకోగలిగి వాటిని కంట్రోల్ చేసుకుని ఈ గుణాలను మనం ఈ గుణాలకు అతీతులం అవ్వగలుగుతామో వాళ్ళు, భగవంతుడు ఎలా గుణాలకు అతీతుడో మనం కూడా ఆ గుణాలకు అతీతంగా వెళ్ళగలిగినప్పుడు మనం భగవంతుడిని పొందగలం. భగవంతుడిని అర్థం చేసుకోవడం అంటే ఆ స్వభావాన్ని మనం, ఆ సచ్చిత్తానంద నిర్మల తత్వాన్ని సంపాదించగలగటం. అంటే ఆ తత్వంలోకి వెళ్ళగలగటం. అంటే ఆ తత్వంలోకి వెళ్ళాలంటే మరి రాగ భయ క్రోధాలు ఇవన్నీ కూడా వదులుకోవాలి. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. ఇక్కడ భగవంతుడు ఒక గురువు గారి దగ్గరికి వెళ్ళి ఈ ఆధ్యాత్మిక జ్ఞానాన్ని, ఈ మార్గాన్ని బోధించే గురువుని చూసుకోండి అని చెప్తున్నారు. ఎలా గురువు గారి దగ్గరికి వెళ్ళి ఏ రకంగా నేర్చుకోవాలో ఈ శ్లోకంలో చెప్తున్నారు. ఆ రకంగా ప్రణిపాతేన వినయంతో, మరి పరిప్రశ్నేన సేవయ వినయంతో సేవ చేస్తూ ప్రశ్నలు వేయండి. ఉపదేక్ష్యంతి తే జ్ఞానం, ఆయన జ్ఞానాన్ని నీకు ఉపదేశిస్తారు. ఎవరు? జ్ఞానిన తత్వదర్శిన, జ్ఞానాన్ని స్వయంగా దర్శించిన వాడు కాబట్టి
ఆ గురువు నీకు ఆ జ్ఞానాన్ని ఉపదేశిస్తాడు. అటువంటి గురువుని చూసుకోండి. ఒక గురువుని చేరి పరమ సత్యాన్ని తెలుసుకో. వినయంతో ఆయన్ను ప్రశ్నలు అడుగుతూ ఆయనకి సేవ చేయి. అటువంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు. ఎందుకంటే ఆయన స్వయంగా యథార్థాన్ని దర్శించిన వాడు కాబట్టి, ఆయనకి నిజంగా భగవతత్వం తెలిసిన వాడు కాబట్టి నీకు ఆయన జ్ఞానోపదేశం చేయగలడు. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేనాధిగచ్చతి. సో ఈ జ్ఞానాన్ని ఎవరు సాధించగలరు అంటే, భగవంతుణ్ణి పొందే ఈ జ్ఞానం కావాలని అందరం అనుకుంటాం. ఏ రకంగా భగవంతుణ్ణి పొందగలగాలి అని, ఏ రకంగా ఆత్మ సాక్షాత్కారం పొందాలని, ఏ రకంగా పరమాత్మను తెలుసుకోవాలని, ఏ రకంగా భగవంతుడి ధామానికి వెళ్ళాలని, పరంధామం చేరుకోవాలని, అన్నీ ఒకటే మీనింగ్. రకరకాల ఎక్స్ప్రెషన్తో చెప్తున్నాము, కానీ రకరకాల మాటలు వాడుతున్నాము, కానీ అన్నిటికీ ఒకటే మీనింగ్. ఆ స్థితికి ఎవరు వెళ్ళగలరు, ఎవరు సాధించగలరు, ఆ స్థితిని ఎవరు మోక్షాన్ని తెచ్చుకోగలరు అనేది ఈ శ్లోకంలో చెప్తున్నారు. అంటే భగవంతుని చేరుకోవడం ఎలా అనేది ఈ శ్లోకాలన్నింటిలో చూస్తున్నాం. ప్రతి అధ్యాయంలో భగవంతుని చేరే మార్గాలు ఉన్నాయి కాబట్టే ప్రతి అధ్యాయానికి యోగం అని పేరని చెప్పాను. కాబట్టి అలాంటి శ్లోకాల్లో ఇదొకటి. ఎలా భగవంతుణ్ణి చెందొచ్చు అంటే, జ్ఞానం ఉండాలి. ఆ జ్ఞానం తెచ్చుకోవాలి భగవంతుని చెందడానికి. జ్ఞానం అంటే వేరే ఏది లేదు, ఈ చెడు గుణాలన్నిటినీ ముందు వదులుకోవడం. ఏది? వీతరాగ భయక్రోధ, అటాచ్మెంట్, భయం, క్రోధము వదిలిపెట్టు, శుద్ధ మనసుతో ఉండు అని చెప్పారు జ్ఞానం. అయితే ఈ జ్ఞానం ఎలా వస్తుంది? శ్రద్ధావాన్ లభతే జ్ఞానం. శ్రద్ధ ఉంటేనే, ఆ శ్రద్ధ ఉన్న వాడికే జ్ఞానం వస్తుంది. శ్రద్ధ లేకపోతే ఏది నేర్చుకోలేదు. కాబట్టి భగవంతుని తెలుసుకునే జ్ఞానం సంపాదించాలంటే ఇంకెంత శ్రద్ధ ఉండాలి. సో శ్రద్ధ ఉన్నవాడికే జ్ఞానం వస్తుంది. తత్పర సంయతేంద్రియ, ఆ శ్రద్ధతో విశ్వాసంతో ఇంద్రియాలన్నిటినీ కూడా కంట్రోల్ చేసుకున్న వాడికి, ఇంద్రియాలే మరి మనకి కోరికలు, కోపాలు, తాపాలు తెప్పిస్తున్నాయి కదా. కోరిక వచ్చిందంటే క్రోధం వస్తుందని చూసాం. కామయేష క్రోధయేష రజోగుణ సముద్భవ. ఈ కామక్రోధాలు రజోగుణం వల్ల పుడుతూ ఉంటాయి అని. కాబట్టి ఈ కామం ఎందుకు పుడుతోంది? ఇంద్రియాలు మనకు ప్రలోభాలు కలిగించి అన్ని చూపించడం, వినిపించడం చేసి కోరికలు కలిగిస్తున్నాయి. ఎగ్జాంపుల్స్ చెప్పుకున్నాం నిన్న. షాప్కి వెళ్తాం, ఒకదాని కోసం వెళ్తే ఇంకేదో సోఫా కనిపించింది, అది మెత్తగా ఉందని 1-4 సార్లు దాని వైపు చూసి వెళ్ళి కూర్చుని, ఆహా ఇంత బాగుంది, ఇది కొనుక్కుంటే బాగుండు అనే కోరికను తెచ్చేసుకున్నాము. తెచ్చుకున్న తర్వాత చూస్తే డబ్బులు లేవు. దాంతో మన మీద మనకి కోపం, డబ్బులు ఇచ్చే వాళ్ళ మీద కోపం, ఈ మాత్రం కోరిక కూడా తీర్చుకోలేకపోతున్నాం అనే దుఃఖం, ఇవన్నీ వస్తాయని ఒక ఎగ్జాంపుల్ చెప్పుకున్నాం. సో ఇంద్రియాలు మనకి ఏ రకంగా ప్రలోభం కలిగించి కోరికలను తెప్పించి దుఃఖాలు ఇవన్నీ ఇలాంటి ఫీలింగ్స్ అన్ని కలిగిస్తున్నాయి అనేది చూసా. అందుకని ఈ జ్ఞానం ఉన్నవాడు శ్రద్ధావాన్, శ్రద్ధతో విశ్వాసంతో ఇంద్రియాలన్నిటినీ ముందు కంట్రోల్ చేసుకుంటాడు. అందుకనే కోరికల్ని, కోపాలని తగ్గించుకుంటాడు. సో ఇంద్రియాల నియంత్రణ అవసరమని నిన్న చాప్టర్లో కూడా లాస్ట్లో భగవంతుడు చెప్పింది ఏమిటి? మనస్సు కంటే బుద్ధి గొప్పదని, బుద్ధి కంటే ఆత్మ గొప్పదని తెలుసుకుని, ఈ మనస్సు బుద్ధి కాదు, వీటిని తృప్తిపరచడం కాదు, మనం ఆత్మను తెలుసుకోవాలనేది గ్రహించి నువ్వు ముందు ఆ ఇంద్రియాలని, వాటి యొక్క ప్రలోభాలని కంట్రోల్ చేసుకో. ఆ తర్వాత మనస్సును కంట్రోల్ చేసుకో బుద్ధి సహాయంతో. అప్పుడు నువ్వు కోరికను ఆ రకంగా పారద్రోలొచ్చు అని చెప్పి నేను చూశాను. కాబట్టి ఆ జ్ఞానంతో ఇంద్రియాలను కంట్రోల్ చేసుకుని జ్ఞానం లబ్ధ్వా, జ్ఞానాన్ని పొంది పరమశాంతి వాళ్ళు పొందుతారు. సో జ్ఞానం వస్తే భగవంతుని అర్థం చేసుకుంటామంటున్నారు. ఏ జ్ఞానం అంటే మరి ఇలాంటి కోరికలను తగ్గించుకుని, ఇంద్రియాలను కంట్రోల్ చేసుకుని, మనస్సును కంట్రోల్ చేసుకుని, తద్వారా కోరికలను తగ్గించుకుని మనం క్రమేణ భగవంతుణ్ణి నిష్కల్మష తత్వాన్ని, సచ్చిత్తానంద తత్వాన్ని అనుభవపూర్వకంగా అప్పుడు చవి చూడొచ్చు. అప్పుడు మనం ఈ పరమశాంతికి మనకి ప్రాప్తం అవుతుంది. సో దివ్య జ్ఞాన తత్పరుడై శ్రద్ధా విశ్వాసాలు ఉన్న వాళ్ళు
మనస్సును ఇంద్రియాలను నియంత్రణ చేసి ఆ అభ్యాసం చేసిన వాళ్ళు, అంటే ఇంద్రియాలని మనస్సును కంట్రోల్ చేసుకోవటం ప్రాక్టీస్ చేసిన వాళ్ళు దివ్య జ్ఞాన ఆధ్యాత్మిక జ్ఞానాన్ని పొందటానికి అర్హులవుతారు. సో ఈ ఆధ్యాత్మిక జ్ఞానం రావాలి అంటే, భగవంతుని పొందాలి అంటే ఈ జ్ఞానం ఉండాలి. ఈ జ్ఞానం ఉండాలి అంటే ముందు మనస్సును ఇంద్రియాలని కంట్రోల్ చేసుకోవాలి. కంట్రోల్ చేసుకుని తద్వారా కామం అనే శత్రువును పారద్రోలాలి. అప్పుడు మనకు ఆ జ్ఞానం వచ్చి ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో ఉన్న వాళ్ళు అతి త్వరలో శాశ్వతమైన పరమశాంతిని పొందుతారు. ఇక వాళ్ళకి ఎప్పుడు కూడా సచ్చిత్తానంద తత్వమే. ఎవరైతే ఈ కామాన్ని క్రోధాన్ని పారద్రోలగలిగి ఇంద్రియాల్ని మనస్సుని కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు ఎప్పుడూ శాంతంతోనే పరమశాంతిలోనే ఉంటారు. ఇక వాళ్ళు భగవత్ సామ్రాజ్యానికి కూడా అర్హులు. అందుకే నిన్న చెప్పుకున్న యక్ష ప్రశ్నల్లో ధర్మరాజును ఈ ప్రపంచంలో అందరికంటే ఐశ్వర్యవంతులు ఎవరు అని ఆ యక్షుడు అడిగితే ధర్మరాజు ఇచ్చిన కరెక్ట్ సమాధానం ఏమిటి అంటే, ఎవరికైతే కోరికలు ఉండవో వాడే అందరికంటే ఐశ్వర్యం, కోరికలు లేని వాడే అందరికంటే ఐశ్వర్యం. అంతే కదా. ఎంత ఐశ్వర్యం ఉన్నా నీ కోరికలకి అంతు లేకుండా ఉంటే నీకు ఎప్పుడు నువ్వు ఒక భిక్షగాడిగానే ఉంటాం. అది కావాలి ఇది కావాలి ఇది కావాలి అది కావాలని ఇంకా మనస్సుకు శాంతి ఏముంది. ఏ కోరిక లేనివాడే ఐశ్వర్యవంతుడు. ఎందుకు ఎప్పుడు తృప్తిగానే ఉంటాడు. ఏది ఉన్నా తృప్తే, ఏది లేకపోయినా తృప్తే. ఆ స్టేజ్ రావటానికే నువ్వు ఏ పని చేసినా ఏ దాని పని నుంచి నీకు లాభమైనా నష్టమైనా సమత్వాన్ని ప్రాక్టీస్ చెయ్యి అని భగవంతుడు చెప్తున్నారు. సో నీ రోజువారీ పనులు చేస్తూనే నువ్వు ఈ యోగం చేయొచ్చు. ఎలా? నీ పనులన్నీ నా బాధ్యత అనుకుని చేసి ఆ పనుల నుంచి నువ్వు ఏదొచ్చినా నువ్వు పొంగిపోకుండా కుంగిపోకుండా ఉండగలిగితే గనక నీకు ఆ సమత్వం వస్తుంది. ఈ కోపతాపాల నుంచి కోరికల నుంచి నువ్వు బయటపడతావు. తద్వారా నువ్వు మోక్షానికి కర్మయోగం ద్వారా అర్హుడు అవుతావు. సో ఎవరు సాధించగలరో చెప్పారు. ఎవరు సాధించగలరు? ఎవరైతే శ్రద్ధ విశ్వాసాలు ఉన్న వాళ్ళు, మనస్సును ఇంద్రియాలని కంట్రోల్ చేసుకున్న వాళ్ళు ఇలా మరి పరమశాంతిని సాధించగలరు. ఎవరు సాధించలేరు? అగ్నశ్చ శ్రద్ధదానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి నా పరో నా సుఖం సంశయాత్మనః. ఆ జ్ఞానము అశ్రద్ధ, జ్ఞానము విశ్వాసం రెండు లేని వాళ్ళు, సంశయాత్ములు అంటే సందేహంతో ఉండి విశ్వాసం లేని వాళ్ళు వినశ్యతి వినాశనం, భగవజ్ఞానాన్ని పొందలేరు. న్యాయం లోకోస్తి నా పర, ఈ లోకంలో గాని పరలోకంలో గాని ఈ సంశయాత్ములు అన్న వాళ్లకు ఏ సుఖము లేదు. సో సాధించలేనిది ఎవరు అంటే మరి ఈ మోక్షాన్ని జ్ఞానము విశ్వాసము లేని వాళ్ళు. సో సంశయాత్ములు అంటే సందేహంతో ఉండేవాళ్ళు, అనుమానాస్పదంగా విశ్వాసం లేని వాళ్ళు ఈ లోకంలో కానీ పరలోకంలో కానీ వాళ్ళకి సుఖం లేదు. సో భగవంతుడి పట్ల విశ్వాసం, ఈ జ్ఞానము రెండు కూడా అశ్రద్ధ, శ్రద్ధ లేకపోయినా ఉపయోగం లేదు, విశ్వాసం లేకపోయినా ఉపయోగం లేదు. సో శ్రద్ధా విశ్వాసాలు ఉంటే మనస్సును ఇంద్రియాలని కంట్రోల్ చేసుకుని ఆ జ్ఞానంతో ఆ శాంతిని పొందొచ్చు. శ్రద్ధ లేకపోయినా, నీకు విశ్వాసం లేకపోయినా, ఈ రెండూ లేకపోతే నువ్వు సాధించలేవు భగవద్జ్ఞానాన్ని. ఈ సందేహాలు ఉన్న వాళ్లకు ఈ లోకంలో గాని పరలోకంలో గాని సుఖం లేదు అని చెప్తుంది. తస్మాత్ అజ్ఞాన సంభూతం తుత్సం జ్ఞానాసినాత్మనః చిద్వైనం సంశయం యోగం అత్తిష్టోత్తిష్ట భారత. తస్మాత్ కాబట్టి అజ్ఞాన సంభూతం, అజ్ఞానం వల్ల పుట్టినటువంటి తుత్సం నీ హృదయంలో జ్ఞానాసినాత్మనః, జ్ఞానం అనేటటువంటి చిత్వైనం సంశయం యోగం, జ్ఞానం అనేటటువంటి ఆయుధంతో చిత్వైనం ముక్కలు చెయ్యి నీ సందేహాలన్నింటినీ కూడా. అత్తిష్టోత్తిష్ట భారత, లేచి నిలబడి నీ పని నువ్వు చెయ్యి అని అర్జునుడికి చెప్తున్నారు. ఎందుకంటే నేను ఈ యుద్ధం చేయలేనని కూర్చున్నాడు కదా. కాబట్టి అజ్ఞానం వల్ల నీ హృదయంలో తలెత్తి నీ సందేహాలన్నింటినీ కూడా జ్ఞానాయుధం ద్వారా ఖండించు. నీ భరత వంశస్థుడా అర్జున, ఈ యోగంలో స్థితుడవై నువ్వు యుద్ధం చెయ్యి. సో నీ బాధ్యత, క్షత్రియుడిగా నువ్వు ఇక్కడికి వచ్చావు అంటే నీ రాజ్యాన్ని నీ ప్రజల్ని కాపాడుకోవడం క్షత్రియుడి డ్యూటీ. కాబట్టి
నీ రాజ్యం కోసం నువ్వు యుద్ధం చేయాలి, నీ రాజ్యాన్ని నువ్వు కాపాడుకోవాలి. కాబట్టి నువ్వు ఇవన్నీ నేనేదో చంపుతున్నాను, అవతల వాళ్ళు ఇవి కాదు, నువ్వు నీ డ్యూటీ నువ్వు చెయ్యి, తర్వాత ఏది జరిగితే అది జరుగుతుంది. ఈ జ్ఞానంతో నువ్వు లేచి నీ నీ పని నువ్వు చెయ్యి. ఈ యోగంలో స్థితుడవై ఇది ఒక యోగంగా నీ బాధ్యతగా నీ కర్తవ్యంగా దీన్ని చెయ్యి అని చెప్పి సో ఈ గీతా పాఠంలో మరి మనం ఏం నేర్చుకున్నాం, దీంతో ఇది ఈ 4వ అధ్యాయాన్ని పూర్తి చేశాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామనం కలి కల్మష నాశకం నాత పరతరూపాయ సర్వవేదేషు దృశ్యతే. సో హరే కృష్ణ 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 హరే హరే, హరే రామ్ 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 హరే హరే. సకల వేదాలన్నీ వెతికినా ఈ కలియుగ విషపూరిత ప్రభావాలను రూపుమాపడానికి 16 పేర్లు ఉన్న ఈ హరే కృష్ణ మహామంత్ర జపం కంటే వేరే తరోపరాయం కానరాదని కలి సంతరణ ఉపనిషత్తులో ఉన్నదని చెప్తున్నారు. హరే కృష్ణ, కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, అత్యంత పాపకర్మలను ఆచరించేవాడు సహితం ఈ దివ్యమైన భగవద్జ్ఞానాన్ని ఆశ్రయించినట్లయితే దుఃఖాలతో కూడిన ఈ భవసాగరాన్ని దాటగలరు. తెలియక పాపాలు చేసిన నాళ్ళు చేసిన ఈ జ్ఞానాన్ని ఎప్పుడైతే మనం అర్థం చేసుకుని ఆశ్రయించి ఇది ఫాలో అయ్యాము అంటే దుఃఖాలతో కూడిన ఈ భవసాగరాన్ని దాటి మోక్షాన్ని పొందొచ్చు అని చెప్తున్నారు. సో ఆ తర్వాత ఇక్కడ ఇందాక బ్రహ్మదేవుడి యొక్క జీవితం ఇది కూడా చూసాం. ఏది కల్పం అంటే 4 యుగాలు కలిపితే ఒక కల్పం అని చెప్పుకున్నాము. అలాగే దివ్యయుగం 4, సత్యయుగం, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం, ఈ 4 యుగాలు కలిపితే ఒక దివ్యయుగం అని అంటారు. అయితే కలియుగంలో 4,32,000 సంవత్సరాలు, ద్వాపరయుగం కలియుగానికి 2 రెట్లు, కాబట్టి 864 లక్షల సంవత్సరాలు, 864,000 సంవత్సరాలు. త్రేతాయుగంలో 12,96,000 సంవత్సరాలు, సత్యయుగంలో ఇంకొక 4,32,000 యాడ్ చేస్తే 17,28,000 సంవత్సరాలు ఉన్నాయి. సో ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం అంటారనమాట. సో ఆ తర్వాత ఇలాంటి దివ్య యుగాలు 71 అయితే ఒక మన్వంతరం అవుతుంది అని చెప్తారు. ఇలాంటి మన్వంతరాలు 14 మన్వంతరాలు అయితే గనక ఒక కల్పం. అంటే బ్రహ్మదేవుడు ఒక్క రోజుని కల్పము అంటామన్నమాట. సో ఆ కల్పం బ్రహ్మదేవుడు ఒక్క రోజుల్లో 14 మన్వంతరాలు ఉన్నాయి. మన్వంతరం అంటే ఎంత? 71 దివ్యయుగాలు లేకపోతే యుగ చక్రం అనొచ్చు. అంటే 4 యుగాలు కలిపితే ఒక దివ్యయుగం లేదా యుగ చక్రం. ఇలాంటి యుగ చక్రాలు 71 అయితే ఒక మన్వంతరం. ఇలాంటి మన్వంతరాలు 14 అయితే బ్రహ్మదేవుడికి ఒక రోజు, అది కల్పం. అది బ్రహ్మదేవుడి రోజు అంత పెద్దదన్నమాట. సో అలాంటి రోజులు 36,000 కల్పాలు బ్రహ్మదేవుడికి. అలాగే 36,000 కల్పాలు పగలు, 36,000 కల్పాలు రాత్రి. సో అది బ్రహ్మదేవుడి యొక్క ఆయుష్ ఏమిటంటే 311 ట్రిలియన్ సంవత్సరాలు వస్తాయన్నమాట. మనం ఆ రకంగా చూస్తే 36,000 కల్పాలంటే 311 ట్రిలియన్ సంవత్సరాలు, అది బ్రహ్మదేవుడి యొక్క ఆయుష్. ఇదొక ముఖ్యమైన విషయం మీకు చూపిస్తున్నాను. ఇందాక గీతను ఎన్నాళ్ళ క్రితం చెప్పారు అనేది కూడా చూసాం. గీతను మరి 120 మిలియన్ సంవత్సరాల క్రితం సూర్య భగవానుడికి చెప్పడం జరిగింది. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, ఎంతటి పాపకర్మలు చేసే వాళ్ళైనా ఈ భగవద్గీత జ్ఞానాన్ని గనక ఆశ్రయించారు అంటే ఇక దుఃఖాలతో కూడిన ఆశ్రయించడం అంటే ఊరిని చదువుగాని కాదు, ఆ ప్రాక్టీస్ చేయగలిగితే దుఃఖాలతో కూడిన ఈ భవసాగరాన్ని దాటివేయచ్చు అని చెప్తున్నారు. హరే కృష్ణ. మరి ఇంతటితో ఇది ఫినిష్ చేశాము. ఈ 4వ